เจริญพร ก่อนสิเว้าแก่นศีลเสียงธรรมของเฮาคงจำกันได้ทั่ว บ่ต้องแนะนำตัว พวกพี่น้องคงสิรู้ เคยดังสู่ทั่วอีสาน จารย์ทองเพชรทุกเขตบ้านคงฮู้ซื่อกันดี พ่อกวีนำปากกาผู้ขัดมาเขียนเรื่อง เพียงแต่เอาปากกาจี้ พ่อกวีบ่เคยอ่อน นักประพันธ์คำกลอนแดนอีสานภาคพื้น สมองรื่นดังหมากตูม ในมื้อนี้มาแบบลูกตุ้มตาชั่งกิโลกรัม นำเอากลอนมันๆ มาว่ากันอย่างเต็มที่ มัทกุณฑลีสิไขซ้ำ แก่นศีลเสียงธรรมได้เทศน์กล่อม จารย์ทองเพชรเว้าสู่อ้อมใจป้าแม่ย่ายาย บัดนี้ขับโยกย้ายเข้าในเขตคาเม ไปถึงเมืองสาวัตถี ถิ่นเมืองกากว้าง บัดนี้กล่าวถึงยายพราหมณีเฒ่าสิจาเว้าต่อลูกฟัง เพิ่นพระอาจารย์สมรักษ์ เพิ่นสิได้เป็นผู้เว้าในหน้าที่พราหมณี เตินเบิ่งดูอาจารย์เอ้ย เพิ่นอยากฟังพอแฮงแล้ว ขอนิมนต์ผู้ข้า อ้าว ในตอนนี้จะได้เริ่มเรื่องในเรื่องมัทธกุณฑลี แม่ยายเอ๋ย เป็นนิทานธรรมบทกล่าวแจ้งแถลงสี่ มีในเรื่องธรรมบทภาคที่ 1 ยมกะภควัณณะปัทโม ภาคต้นบ่เดาดนแต่อย่างใด ในตอนนี้ฉันจะได้เริ่มในหน้าที่พราหมณีอทินนาโภภโก พราหมโณเป็นซื่อผัวของข้อย ยังมีบุตราน้อยคนเดียวงามหญิง ความเป็นจริงบ่แม่นฮักจังแก้วเพียงไว้จังหน่วยตา คุณยายเอ๋ย เดี๋ยวนี้บุตราน้อย 16 ปีเจริญใหญ่ เฒ่าอทินนาจักเป็นคนจังใด ทางจิตที่ลดเลื่อนบ้าน ไผสิเว้าก็บ่ฟัง คนลดซังลาวเบิดบ้านเบิดเมือง ความว่าลาวนั้นขี้ถี่ มื้อนี้โอกาสดีสิเอิ้นลูกอ่อนน้อยมาเว้ากล่าวจาเบิ่งกะนา นี่ละมัทธกุณฑลีเอ๋ย แม่นอยู่ไสน้อลูกหล่า มาหาแม่แหน่จักคราว แม่นี่มีคำจ๋าจั่งได้วอนวานเอิ้น แม่นั่งอยู่แก่ใดบักหล่า หยับเข้ามาหาแม่เบิ่งกะนาก่อนค่ำ บัดนี้กล่าวถึงลูกชายหล่าคนเดียวของพ่อแม่ ฟังกระแสวาดเว้ามันนะเอิ้นเฮียกขาน แม่มีการแม่จั่งเอิ้นเตือนเฮียกขานไข ไขขานเรื่องอันใดน้อมารดา จะได้ทันบุตราน้อย แม่นเอิ้นผมมามื้อนี้ แม่นเจ้ามีธุระฮ้อนประการแท้ สิ่งใดล่ะครับคุณแม่ ธรรมดาตั๊วล่ะเอ๋ย ใหญ่เป็นโพโตเป็นบ่าวขึ้นมาแล้ว แม่ก็อยากเอิ้นลูกเอิ้นเต้าขึ้นมาสั่งมาสอนนี่ละหล่า ย้านเดินบ่ถืกทาง ย้านย่างบ่ถืกฮอม ย้านบ่จักฮีตจักคอง บ่จักผู้หลักผู้ใหญ่ บ่จักผู้ใหญ่ผู้น้อย บ่จักหม่องต่ำหม่องสูง ย้านผู้เฒ่าเพิ่นเว้ากล่าวขวัญได้ เพิ่นจะว่าลูกบ่มีพ่อมีแม่ พ่อแม่บ่สั่งสอน ย้านมันเป็นจั่งซั้นซะเด้หล่าเดี๋ยวเนี้ย เอิ้นลูกเอิ้นเต้ามามื้อนี้ อยากบอกลางสั่งสอนว่าติแม่ เออ เอา คันอยากบอกลางสั่งสอน มีแนวใดดีๆ สิเว้าสิจาสิสั่งสิสอน ก็ลองเว้าลองว่าลองสั่งลองสอนมาเบิ่งกันนะอีแม่ เอา ฟังเด้อหล่า ซั่นน่ะ แม่สิสั่งสิสอน ครับ คือหนาวแท้พุ้นนี่ สอนลูกจักบาทก่อนอีแม่ นี่ บัดนี้ แนวสาไว้ก่อน นี่ แนวสาวภาษาสาไว้ก่อน นี่ละโยมเอ้ยโยม ฟังแต่เสียงวอนวอนนะ สำนักเทศน์แก่นศีลเสียงธรรมมาฮอดแล้ว ศรัทธาเจ้า ให้จื่อเอาเด้อแม่เด้อ นะ เอาจั่งว่าในเด้อตอนนี้ เอาละหันดอกมาเข้านะ ดำเนินการตามหน้าที่นะ ในมื้อนี้รับบทเป็นนะ เมียใหญ่พราหมณีบ้านโนนขวัญทอย ในมื้อนี้สิจาเว้ากล่าวแถลง เอากล่าวปุตตาชีวิต นะ เอาเพิ่นว่าความฮักลูกนั้น นะ เปรียบเหมือนเสื่องที่พวกความพ่อแม่เพียรแปงหากดอกนังตาทั้งสองกำนะ คิดนำแหวนคิดนำสร้อยนะ ดอกเงินเนื้อคำอันล้ำค่านะ บ่ต้องหวังคันบุตรตา ย้านแต่โลกลื่นคอนะ คันของเขาสิเข้าสิมนะ อ้าว เพิ่นมาโลกโลกนี้นะ ดอกมีอยู่ตั้งหลายอัน โลกบันได นั่นทำคนได้ขึ้นลงดอกเฮือนได้นะ อย่าคือโลกบันได ผู้ใดมาเข้ากลางคืนนะ หาลังเทื่อ หาลังที่ตีนเขาเหยียบขี้ไก่ ละกำเอ๋ย เจ้าทำซั่วดอกลงไปนะ มีแต่คนสิเหยียบย่ำดอกเติมซ้ำ น้ำทวีนะ อ้าว ลูกคิดบ่คันว่านี้ เห็นตั้งแต่ดอกคอควายนะ ว่าอย่างดี กะเข็นงัวกะเพิ่นบ่เอาไปเข็นซ้าง ลูกโป่งลางนั้นดังกอง ไผได้ยินกะสมสอบ สมแต่ข้อโมสัง งัวควายมาเพิ่นบ่แขวนนะ อ้าว ลูกที่กัดที่เฮียนนะ พ่อและแม่กับมารดา บ่แม่นหมากะสุนัข อวดกายยืมน้อยยังแค่นะ นอกจากโลกนี้แล้ว กำแพงเอ๋ย อย่าเป็นคนหลอก พ่อแม่ก็บ่ดี ตัวพ่อแม่ก็ขี้ร้าย เสียเสื้อว่าสัตว์นะ ธรรมดาคันซื่อสัง คนจะรู้ต้องโตใหญ่ แนวได้เกิดประโยชน์ดี สิ่งใดมีประโยชน์ย้อนดอกตอนเจ้าจั่งค่อยทำนะ โลกแม่เอ๋ย แนวใดคนสิตื่มซ้ำดอกเหยียดหยำวงศ์ตระกูลนะ ทวนว่าเอ๋ย คำแพงเหมือนกิโลให้ไกลเวียน เห็นคุณครูฮู้จักไหว้ เห็นคุณนายฮู้จักทอม เห็นพระสงฆ์องค์นี้ในรู้จักกันนอบน้อมนะ อย่าเจียงเตือว่าดังตองนะ โลกแม่เอ๋ย พ่อแม่เอิ้นฮู้จักกับฮู้จักผมนะ อันกาลมว่าจาให้ม่วนหูดอกชาวบ้านนะ โอ้ยเด็ดหนอฮู้จักกันดอกงานสร้างนะ ขยันทั้งซอยพ่อแม่นะ โอ้ย ย้านพี่น้องมาแฝงให้ฮู้จักรับต้อนนะ ดอกเรียนรู้อ่านวิจารณ์นะ ละกำเอ๋ย เฮาอยู่ร่วมเพื่อนบ้านนะ ต้องส่งขอกันนะฝงนะ เฮือนตามแม่นเฮือนลุง ให้จื่อจำเอาเด้อลำนะ อันเฮือนสูงคือเฮือนป้านะ ดอกเอาอาเปิ้นมาเวียนนะ โอ้ย ต้องแก่ญาติผู้เฒ่าเพิ่นสอนเจ้าให้จื่อเอา อย่าเฮ็ดต่อคือพ่อเจ้าเอ้ย ท ทางจิตที่กะเบิดเมืองนะ เอาแต่งานเจ้าของเอง ผู้อื่นกะอือบ่เคยเว้านะ ลากำเอ๋ย คิดเบิ่งดูเมื่อวันนี้ พ่อใหญ่แม่ใหญ่บ้านเลิงบัวนะ เพิ่นนั้นมานกขอเข้านะ เพิ่นมาขอเงินเฮา พ่อเจ้าอุ้มดอกไม้ใส่ ไปมาเฮือนลาวกะสั่ง ไปมาแม่ลาวกะเฮ็ดหน้าบึ้ง บ่เคยยิ้มดอกทอใหญ่นะ ลากำเอ๋ย แต่ผากขาดลาวกะเจ็บ คันเสียงไว้ไผกะในดอกสั่งลาวนะ ข้าวกะกินนะบ่เต็มพุง จ่งไว้ขายปวดเป็นไห้ ไผกะนบแม่ลาวตาย คนขี้ตากมักได้ หมอมาสวนไปใส่ลาวก็บอกว่าลาวป่วย น้ำกะอาบเมื่อลาวป่วย พามาบิณฑบาตเช้า เข้าไปเรียน ยอสวนแก่นั่นละน้ำเนื้อว่าลูกกำ จั่งซั่นล่ะลูกหล่าเอ้ย นี่ล่ะคำเพิ่นว่าเฮือนต่ำแม่นเฮือนลุง เฮือนสูงแม่นเฮือนป้า อาวอาเพิ่นมาแหวะ เฒ่าแก่ญาติผู้เฒ่าสอนเจ้าให้จื่อเอา อีกอันหนึ่งอย่าสิเฮ็ดโตคือพ่อเจ้าเด้อหล่าเด้อ เอามาสั่งเว้าสั่งว่าแท้แม่ ผมสังเกตเบิ่งอีพ่อ คือจั่งขยันสร้างขยันแปลงเฮ็ดเวียกดุหมั่นปานนี้ จั่งใดจั่งว่าบ่ให้เฮ็ดโตคือลาวจั่งซั่นล่ะแม่ เอาเว้าก็เว้านั่นล่ะเนาะ เอาเนาะ เพิ่นทั้งขยันทั้งดุทั้งหมั่นก็เป็นเต้าตัวอย่างอยู่ดอก พ่อเจ้าลาวคนขยันเติบอยู่ ครับ หม่องบ่เป็นเต้าเป็นตัวอย่างมันก็มีอยู่ หม่องใดแม่ ขี้ถี่เด้ ขี้ถี่ เออ เจ้าไปสิงไปซ่อมไปสังเกตเบิ่งหม่องใดคือจั่งว่าลาวขี้ถี่จั่งซั่นอีแม่ เอาบ่สิงบ่ซ่อมจั่งใดล่ะเอ้ย เบิดบ้านโนนขอนทอยเขาเจ้าก็ซ่า ครับ เบิดบ้านเลิงบัวเขาเจ้าก็ซ่า ซ่า เบิดตำบลเลิงใต้เขาเจ้าก็ซ่า ซ่าว่าจั่งใดอีแม่ ซ่าว่าพ่อเจ้าขี้ถี่ เอ้า เขาไปสิงไปซ่อมไปสังเกตเบิ่งหม่องใดคือว่าลาวขี้ถี่ บ่สิงจั่งใดล่ะเอ้ย เบิ่งซุมอยู่วัดหลวงพุ้นน่ะ ซุมนั่งฟังเทศน์อยู่ มีแต่ลูกหนี้ลาวเบิดตัว เขาเจ้าซ่าแตกวุ่นๆอยู่บ่ มีแต่ลูกหนี้ลาวเบิดว่าติ ลูกหนี้เบิด ครับ แต่ว่ามื้อนี้ลาวก็บ่อยู่เด้ล่ะ พุ้นล่ะว่าสิไปอั่นฟังเพิ่นสวดอภิธรรมมานะ ว่าปานนี้ทันได้มาอยู่ ว่าสิไปเก็บเงินดอกพร้อม ว่าซั่นว่า โอ้ แต่ปานนี้ก็ทันได้สอดเฮียนอยู่เดี๋ยวนี้ เอา บ่เป็นหยังแม่ ผมสิบ่เอาเยี่ยงเอาอย่างนำลาวดอก เออ แม่นิสัยลาวขี้ถี่ ผมก็สิบ่ขี้ถี่คือลาวดอก บ่ต้องเป็นห่วงดอกอีแม่ อย่าเอาเป็นตัวอย่างเด้อหล่าเด้อ โดยเฉพาะพ่อเจ้านี่ขี้ถี่นี่มันเกินไปคักโพด มันเกินบ้านเกินเมืองเพิ่น ครับ บ่มีผู้ใดทอ บ่มีผู้ใดทอ ห้ามเอาเป็นตัวอย่างเด็ดขาด เอา บ่มีปัญหาดอกแม่ ผมเชื่อฟังคำเจ้าเบิดซุสิ่งซุอย่างนั่นล่ะอีแม่ นั่นล่ะ จำไว้ลูกหลาน ย้านคนซัง ย้านคนซัง นั่นแล้ว เอา คนขี้ถี่นี่คนซังติแม่ ฮะ คนขี้ถี่คนซังติ เอามาว่าตาซังเลยล่ะ เอ้ย ว่าเพิ่นพ่อเจ้ามันเป็นตาซังคักส่ำใด จักว่าตั้งแต่มื้อเช้านี่เป็นตาหน่ายคัก เป็นจั่งใดอีแม่ แม่ว่าสิบ่ปากแล้วล่ะ แม่ก็สิเว้าคือเก่า แม่คันแข้ว เป็นจั่งใด มื้อเช้านี่เนาะหล่าเนาะ ครับ แม่นึ่งข้าวเป่าไฟแต่เช้าแม่นบ่ ครับ แม่ก็เลยได้กองข้าว แม่ว่าสิไปเดินดักทางหลวงพ่อ เป็นจั่งใดอีแม่ หลวงพ่อมาบิณฑบาต ว่าสิไปใส่บาตรหลวงพ่อว่าซั่นว่า ครับ ลูกหล่าเอ้ย พอแต่แม่กำลังสิจกข้าวใส่บาตรหลวงพ่อ เป็นจั่งใดอีแม่ ถ้าพี่บ้าแล่นไปลัดเอากองข้าวนำแม่ก็ยังว่า ไปแล่นลัดเอากองข้าวนำเจ้า เออ ไปด่าแม่เสียหน้าหลวงพ่อแม่ล่ะ ด่าเจ้าพร้อมว่าติ จั่งซั่นแล้ว อันด่าว่าจั่งใดแม่ เอา เบิดคำสิว่าแล้วละวางซี่แหม ว่าจั่งใด อันเฒ่านี้เอ้ย พะนะว่า ครับ อันข้าวน้ำซ้ำปลาเจ้าจะมาเฮ็ดสุรุ่ยสุร่ายจั่งซี่เด้อ ครับ ผู้หนึ่งประหยัด ผู้หนึ่งจะมาแจกมาหว่านจั่งซี่มันบ่ได้ดอก ว่าซั่นว่า ข้อยเป็นผู้เฮ็ดให้เจ้าอยู่เจ้ากิน ครับ ข้อยเป็นผู้หามา ครับ เจ้าก็นึ่งไว้ข้อยกินซั่นตั่ว เป็นจั่งซั่น เจ้าจะมาใส่บาตรให้พระกินจั่งใด พระอยู่วัดเวียกบ่การงานบ่สร้าง อันด่าหลวงพ่อแม่ล่ะมื้อเช้านี่แหม อันด่าฮอดหลวงพ่อ ด่าจั่งซี่ล่ะ ว่าจั่งใดแม่ อย่ามาอีกเด้อมื้ออื่น พะนะว่า คันกายมาหน้าบ้านข้อย ข้อยปล่อยหมาใส่ พะนะว่า ป๊าด เออ ด่าหลวงพ่อ อย่าไปใส่อีกจักเทื่อ พะนะว่า เวียกบ่การงานบ่สร้างสรรค์ แล้วก็เอนเปนแล้วก็นอน ตื่นเช้ามาหาขออุ้มผัวเหล็กอ้อมบ้าน ความขี้คร้านเลื่อนแผ่นดิน พะนะว่าหลวงพ่อแม่ล่ะ ป๊าด มาเว้าคักเว้าแน่ เป็นแต่หลวงพ่อเพิ่นอยากอายมาบิณฑบาตแท้แม่ จั่งว่าแม่ว่านี่ล่ะ มื้ออื่นเช้าจักเพิ่นสิมาบ่มา เออ คันแม่นเว้าก็เว้าเนาะหล่าเนาะ อย่าเป็นตัวอย่างเด็ดขาด พ่อเจ้ามันบ่ค้ำบ่คูณ อันบ่มีปัญหาดอกแม่ นั่นล่ะ จำไว้โลด จำใส่จิตใส่ใจไว้เบิด สู่สิ่งสู่อย่าง บ่เอาเยี่ยงเอาอย่างลาวดอก นั่นแล้ว อย่าเอาเป็นตัวอย่าง มันบ่ดี โอ้ย ไปหาเก็บหนี้เก็บสิน พ่อใหญ่แม่ใหญ่เอ้ย คนก็จักแม่นใช้ยากใช้ขาดใช้พะโล้ อันคันยามมายืมเฮานี่ ทั้งมือวอนมือนบผ่องผมสันจา บัดยามใช้หนี้นั่น ถัดมื้อนั้นผัดมื้อนี้นั่น หวงหนี้ส่ำหน่วยตานี่ เออ นำหาอยู่อ้อมทีบอยู่ ผู้ลางคนก็ไปลี้อยู่ว่าซั่นเนี่ย บ่ กลับบ้านซะก่อนนะ เอ๊ะ ประตูเฮือนก็คือจั่งเปิดอ้าสว่า แม่นแม่กับลูกคู่นี้อยู่บ่น้อเนาะ นั่นล่ะ จำไว้ครับ แม่บอกแม่สั่งแม่สอน อย่าเอาเป็นตัวอย่างเด็ดขาด พ่อเจ้านั่นนะ บ่มีปัญหาดอกแม่ ผมสิเชื่อเจ้าเบิด สู่สิ่งสู่อย่างนั่นล่ะ โอ้ มันเว้าเพื่อนข่อยตัวนี่ บ่เพื่อนพ่อเจ้านี่เนาะหล่าเนาะ ครับ คันแม่นย่างเข้าไปในบ้านในเฮือนคนนี่เด้อหล่าเด้อ โทษ ครับ ย่างไปกลางบ้าน มันก็เจ้ากินข้าวอยู่ เขาเจ้าก็เลิกพาข้าวหนีเด้อ ก็มีพ่อเจ้าไป เขาเจ้าซังปานนั้นบ่ได้หล่า ซังปานนั้นว่าติอีแม่ ซังคักซังแน่ ซังคักซังแน่ เออ แต่ว่าลาวไปไสล่ะ บ่แม่นลาวมา เฒ่านี้ เพิ่นเลยว่าไปหาเก็บเงินดอกเงิน เฒ่านี้ อยู่วัดพุ้นว่า เฒ่านี้ ลูกหนีหัวไปวัดเบิด เพิ่นว่า ไปฟังสวดเบิดว่าติ ปาดทิโท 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 เฒ่านี้เอ้ย เออ โอ้ หาว่าข่อยบ่ดี หาว่าข่อยขี้ตะหนี่ติเจ้า เจ้าบ่อัดที่ไว้กะตำ เจ้าซังเป็นหยังแม่เฒ่าเอ้ย นั่นล่ะ นั่งอยู่บ้านบ่มีเวียกสนุกคุย หากินโลดเด้อหล่าเด้อ บุ้ย บุ้ย มาซังเป็นโลด บ่เห็นใจข่อย ตักออกไปพ่อจะ เฒ่านี้ กินเด้อหล่าเด้อ บ่มีปัญหาดอกแม่ เออ มันบ่มีแนวดึกมันตินอเหรอ นั่นล่ะ เฒ่านี้ เออ นั่งบ่มีเวียกสนุกคุย บุ้ย บุ้ย มาซังเป็นโลด บ่เห็นใจข่อย เก็บหอมรอมริบมาตั้งแต่น้อย จนว่ามั่งว่ามี ผัดว่าผัวขี้ตะหนี่เนาะเจ้านี่ เอา ไม่หยังอีก ดุก็จั่งมี ขี้ถี่ก็จั่งได้ มาซังเว้าจั่งซั่น เพราะปานข่อยบ่ได้ยินแท้ เมียเอ้ยเมีย มาอยากมุดดินแห้ง เห็นผัวแพง ผัดว่าผัวขี้ตะหนี่ คันเจ้าบ่อยากมั่งอยากมี เจ้าก็หนีจากข่อยซะติแล้ว สิว่าหยังล่ะเฒ่าอันนี้ ปาดอีโถ เจ้าเป็นบ้าหยังเฒ่าห่านี่ แม่นบ่เจ้าขึ้นใส่วันพระติหั่นเนี่ย โอ้ย บ่ได้บ้าแล้ว เจ้ามาด่าข่อยเฮ็ดหยัง มาป้อยข่อยเฮ็ดอีหยังอันนี้เฒ่า เอาก็ป้อยเจ้าหั่นตั๊วแม่เฒ่าเอ้ย เบิดเวียกปานนั้นติ จะมานั่งเว้าเพื่อนผัวให้ลูกฟังอยู่เหรอ เอาก็บ่ได้เว้าเพื่อนเจ้าเด้ล่ะว่าหั่นเนี่ย เว้าเพื่อนผู้ใด เอาข่อยว่าจั่งซี้ นั่นล่ะล่ะเอ้ย ว่าซั่นว่าแนวอยู่แนวกินแม่ก็เฮ็ดใส่ตู้ไว้แล้ว อยากก็ไปหากินโลด บ่แม่นดอก ตักมาสู่พ่อโตกินนำเด้อ แม่ว่าข่อยว่าจั่งซี้เด้ล่ะ มันก็หังกะสิมาเว้าวังอันหูเมียว่าข่อยมานี่ดอก เอา หมายความว่าจั่งใดเดี๋ยวนี้ ข่อยยืนฟังเจ้าเว้าตั้งแต่โดนแล้วเด้เดี๋ยวนี้ เฮ้ย มายืนจอบฟังโดนแล้ว เออ ปาดที่โทมาหูดีคักแท้ เบิ่งเป็นหยัง อันได้ยินเดียวกันเว้าได้ยินไว้โพดให้นี่ นี่แหละเนาะ แนวว่าคนขี้ถี่ถ้ายกเตียนบ่แล่นลี้ เมียเว้าพอได้ยิน ศีลบ่เอาธรรมบ่เข้า หมู่มาชวนไปไสก็เลียนเข้าแต่ส้วมถ่าย นี่แหละต้องหาหูหวาย สอนลูกแน่ก็บ่ได้ เบิ่งตาครึ่งปานปอบสิง สร้างว่าหลิงโดนหน้ากะลาหัวเจ้าของแน่ เอ้ย เฒ่าขี้ถี่เอ้ย หาแต่งอนแต่แง ว่าแต่เมียเว้าเพื่อนแนวคนขี้ตะหนี่เหนียวกว่าเฒ่าขี้ถี่ เออ อดเด้อ มื้อนี้อดเด้อ อดหยัง อดเด้อใจมึงอย่าไห้ อดเด้อมือมึงอย่าหลู อดเด้อปากมึงอย่าขู่ อดเด้อขามึงอย่าเต้น เตะเล่นให้เมื่อยแฮง โตโตโต เจ้าสิเตะไผเฒ่า เตะเจ้าหั่นแหล้ว มา ผัวพาแพงพาแม่น มาเลย ผัดอัดไผกัน มา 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 แนวว่าเมียสอพอพาบังมีก็บ่ได้ ว่าผัวขี้ตะหนี่เหลียว มีเงินเพิ่นจั่งเอิ้นพี่น้องแม่เฒ่าเอ้ย เออ มีทองเขาจั่งเอิ้นว่าพี่ เออ คันบ่มั่งบ่มีไผสิเอิ้นว่าพี่น้อง ให้ลองเว้าเบิ่งกะนะ มีเงินตากะงามหน้า มีสุรากะงามม่วนแม่เฒ่าเอ้ย จั่งกะบ่หน้านวลคือจั่งคนขาดแป้ง คันผู้ใดขาดแบ่ง พงล่ำบ่ล่ำมอง เจ้านี่มันคนมักย่อง ซ้ำเติมหูเบา เออ ทุกข์กะเฮา มีกะเฮา คันยามเฮาทุกข์ ผู้ทุกข์แทนสิมีบ่เฒ่าอันนี้ เจ้านี่มาเว้าใหญ่แต่เฒ่าเอ้ย โอ้ เจ้าเก่งจนสิมากล้าท้าตีข่อยปานนั้นติเฒ่า มาเลย มาเลย โอ้ เจ้าสิว่าพุทธแม่ออกบ่นนคนต้อยย่านผัวอยู่สติคันนี่ มาสิ มา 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 เอา มา กล้ายกแข้งยกขาใส่ผัวติน้อง คุณ มาโลด แม่ มาโลด ตีผัวต่างเซาเมื่อยเบิ่งกันน่ะมื้อเนี่ย เอา คุณพ่อก็เซาเว้า เซา คุณพ่อเซาเว้า คุณแม่ให้เซาสา ประชาชนสินินทา บ่แม่นแนวสิจ๋าเว้า กินข้าวโตอย่าโสเว้า เรื่องของโตบ่เป็นท่า นั่น คือว่าเดี๋ยวนี้นั่นลูกมีแนวสิปรึกษา ลูกอยากได้ตุ้มหูห้อยใส่หู ว่ามา หมู่เขานั่น โอ้ย เขาได้ใส่ตุ้มหูทอง เนี่ย ขอพระคุณทั้งสองจงซื้อหาให้ผมบ้าง นั่น ทองงามๆ อยู่ตามห้างสาวัตถีนั่นดาดเดิน ถืกใจคนขี้ ซื้อให้ลูกใส่บ้าง พอได้อ้างหมู่ฝูงแน่ครับ ความเถียงกันมันฮ้าย ทั้งลูกชายผัดขัดท่า พ่อใหญ่แม่ใหญ่เอ้ย คันบ่ฆ่าลูกน้อย หน่อส่ำเมีย เก่งอะมาโลด แม่นไผน้อสิบ่ย้าน ภาษาเมียซื่อๆ ถือว่าลูกห้ามไว้จึงเซาเว้าบ่จ๋า บ่ใจตัว ลูกพันว่าอยากได้ใส่ตุ้มหูทอง มันสิดีหยังน้อ อย่าสิเอาเถอะน้อท้าว พวกผู้แสผู้สาวมักผู้บ่าวซุมื้อนี้ เขาบ่ได้ปักนำตังตุ้มหูทองดอกพ่อว่าคำเอ๋ย เขามักนำการเวียกบ้านงานสร้างก่อแปลงพุ้นดอกคำ เฮ็ดเวียกดูๆ ขยันขยันมันๆ เก็บหอมรอมริบจนให้มันได้เป็นเศรษฐีคือพ่อเด้ บ่โดนผู้สาวก็แล่นนำเท่านั้น ตัวบ่เห็นติแม่เจ้านั่นน่ะ ไม่หยัง แล่นนำพ่อนั่น ว้าย เว้าบาปกว่าอย่างนั้นเนี่ย บ่ได้แต่งพ่อบาทตัว เบิ่งหน้าเจ้าของเนี่ย พวกให้จังผีเนี่ยมาว่าข่อยแล่นนำพะนะว่า เว้าปัดเจ้าของผู้ดี ติด แล้วเบิ่งนั่นสมพ่อกันมันพ่อก๋อยคือเพิ่นว่านี่ มันก็พอปานกันนั่นแหละ อย่ามาเว้าไปทั่วเลยเถาะ เบิ่งเป็นหยัง เบิ่งเป็นหยัง อ่ะแม่นเว้าฟังใดก็ว่าหั่น บอกลูกฟังใดก็ เอ้า บ่ซื้อบ่ใส่แบบตุ้มหูตุ้มหางนั่น เฮ็ดเวียกดูๆ ขยันขยันนั่น ผู้สาวก็มักเอง ข่อยว่าจั่งซี้ ลูกขอตุ้มหูก็ว่าหาให้มัน เออ รายการไปเฮ็ดเวียก เออ เฮ้ย มันปวดมา ผู้ชายผู้ใดว่ามันแนวใส่ตุ้มหูเด้อ มีแต่แม่ญิงเขาใส่ไป มาเบิ่งเด้อพี่น้องเอ้ย มาเบิ่งเฒ่าขี้ถี่บ่อายหมอ หมากับหมาโลดแม่เฒ่า เฮ้ย คิดเอาเฒ่าๆ ก็สิตายแล้ว ลูกขอหยังก็บ่ทำบ่เฮ็ดตามใจซ้ำ พ่อเฒ่าเอ้ย ทองงามๆ มีเต็มบ้านข้างเฮือนจนว่าเอ็น เจ้าขี้ถี่เฮ็ดบ่เป็น เอาไปแลกจากร้าน เอาไปแลกจากห้างสิเบิดแท้ ซ้ำใดเฒ่าขี้ถี่ เออ เนี่ย หนึ่งค่ำกะขี้เนาะ แม่มันได้แย่งกันน่ะมื้อนี้ สองค่ำกะขี้ บ่ว่า สามค่ำกะขี้ ขี้บ่ขี้ผัดแถมท้ายฮอดขี้ถี่ มีอีกไหม นี่แหละเนาะ เพิ่นว่าเมียอับปี เว้าคำใดออกแต่ขี้ อันตัวข่อยโพดเชียดแฮง ว่าข่อยอับปี แม่ใหญ่เอ้ย คันบ่แปลงทองคำให้ ตุ้มหูทองให้ลูกใส่ กะย้านคนเว้าได้ว่าเกินความฮีตคอง เดี๋ยวเท่านี้ก็สิจ่มบ่เซาอีก เออ ข่อยจึงหาทองก้อนอันแปะๆ มาตีแผ่แม่ใหญ่ หนีบเอาทองคานี่น้อยเดียว มาตีเฮ็ดตุ้มหูเกี้ยงๆ แขนห้อยให้ลูกชาย ลายก็บ่ตอกมันละ เออ ไกลไปไสเขาก็เอิ้นหัวเราะเยาะอยู่เบิดปี เขาจึงขานว่ามัตตกุณฑลี แปลว่านายตุ้มหูเกี้ยง พ่อย่านเปียงเงินใส่ คันสิไปจ้างสร้าง จึงตีทองบางๆ แขนให้ลูกอ่อนน้อย พอได้เอิ้นเขาว่ามี ก็มีนักกาละครั้งนั้น นี่นะ อย่าฟ้าวง่อยเหงาง่วง โยมทั้งปวงให้ฟังก่อน แม่ใหญ่เอ้ย ไผฟังเทศน์นั่งเหงานอน สิได้เกิดเป็นนกเขาโบราณเฒ่า เพิ่นว่ามานะ ไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอยเด้อแม่เด้อนะ ไผคุยกันยามฟังธรรม สิได้เกิดเป็นนกกะโม สาลิกาเอียง ได้แต่เถียงดอกกันวุ่นเนละ เทิงกกไฮดอกกลางไฮ ถ้าไผนั่งอิงเสา หรือว่าอิงเก้าอี้ สิได้เกิดเป็นขี้เกียม กับแก่อยู่เลาะฟ้า อีแม่เอ้ยนะ อีกอันหนึ่งเพิ่นว่า ไผเคี้ยวหมากฟังเทศน์ ตายไปแล้วสิได้ไปเกิดเป็นโลงสีน้อย อีกอันหนึ่งเพิ่นว่า ไผสูบยาฟังเทศน์ ตายไปแล้วสิได้ไปเกิดเป็นทอโลงสีน้อย อีกอันหนึ่งเพิ่นว่าพระนักเทศน์คณะใด มาเทศน์เทิงธรรมาสน์ นั่งเหงานอนเทิงธรรมาสน์ โดยเฉพาะมื้อนี้ 2 ทุ่มสิ 3 ทุ่มแล้ว เหงานอนเทิงธรรมาสน์ นั่งเล่นโทรศัพท์เทิงธรรมาสน์ โอ้ย สำคัญแท้ๆ ตัวสอนตั้งแต่โยม เดี๋ยวจะไปเล่นเด้อโทรศัพท์พะนะ เจ้าของน่ะเคลียร์อยู่คือไก่นี่แหม คันไปเคลียร์เห็ดมันสิได้หลายอยู่เด้อ พระเล่นโทรศัพท์เทิงธรรมาสน์เนี่ย มันเป็นหยัง มันเป็นจังซี่ดอกจารย์สมรักเอ้ย โบราณเพิ่นว่าไว้ เดี๋ยว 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 เป็นจังได๋ คันแม่นจั่งให้เป็นหยังก็ให้เป็นแนวงามๆ กว่าซุมผู้เฒ่าอยู่ทางใต้นี่เลยนะ เออ เป็นแนวดีๆ แนวว่าติ เป็นแนวงามๆ แนวมานำกันเด้ เฮาอย่าให้เป็นขี้ร้ายเด้อ พระนักเทศน์นั่งเหงานอนเทิงธรรมาสน์ โบราณเพิ่นว่าไว้ ตายไปแล้วบ่เป็นหยัง โอ้ย โอ้ย น้อง โยมอยู่ในไลฟ์สดก็จะสนอนฟังเด้อ สิเป็นกับแก้เด้ ลุกมานั่งฟังเด้อ นี่เหมนา เอาละตัดลัดขอย่อเรื่องให้ทันการ ตัดนิทานให้ทันใจ จารณัยให้เห็นจาง ท่านผู้ฟังเพิ่นรอสา ทำเวลาตรงเป้า จากสำเนาเข้าท้องเรื่อง บ่ต้องใช้เวลาเปลือง โยมผู้ฟังสิอ่อนล้าละอา เอาดอกอ่อนแฮงนะ เว้าแต่บ่อนแจ้งแจ้งแถลงภาคภาษา ตอนนี้เว้าบ่อนมัทธกุณลีบา ดอกใหญ่มาเจริญได้ อยู่ต่อมาเลยเป็นไข้ พร้อมเรื่องโรคดีซาน ได้รับความทรมาน อาการเจ็บป่วยไข้ ผู้ใดพอจั่งสิเห็นแลนะ บ่มีไผสิหลีกเว้นการเกิดแก่เจ็บตาย ยามเพิ่นเป็นโลดคือโต สิบ่เป็นนำบ้าน ยามโตเป็นคือไทบ้าน สิบ่เป็น เพราะไงถืกผู้ใดจั่งสิพ้อดอกน้ำไก่ สิพบพานนะ โลกสงสารกะว่าบุญนั้นสุขทุกข์ปนเป ไข้ดังเรือกลางทะเล ถืกกระแสลมน้ำคืนนะ ไผบ่เบื่อดอกนี่มอมอาการเป็นเจ็บป่วย แม่ออกเริ่มห่มผ้าเลย บัดนี้สงสัยสิหนาวแล้ว อาการเป็นดอกเจ็บป่วย ถึงคราวสวยโชคบ่สวยกะตาย จ่อยดอกแจ่มจอมนี่นะ มุมจากตายกะบ่ได้ มุมจากตายกะบ่ได้ละ บ่ว่าแต่ดอกไผไผอันโรคภัย หลายชนิดนับคณะบ่จักห่วง โรคเจ็บหัว โรคปวดท้อง ฝีนอง โรคไข้ปา โรคเจ็บแข้งเจ็บขา โรคปวดหัวมืดหน้า ตามัวมืดมนนะ บ่ชนะสิค้นคว้าหลายชนิดของโรคา อโรคยา ปรมาลาภา เพิ่นว่ามากะสอนไว้ละ ไผบ่มีโรคต้องเบียดเบียนกาย ทำลายธาตุ ถือเป็นลาภกันอย่างยิ่งจริงแท้ ว่าแน่นอนนะ ยามเจ็บป่วยญาติพี่น้องก็เดือดร้อน มวลมิตรกะเฮหั ระวนใจ ห่วงน้ำบ่มีแล้ว ในตอนนี้เป็นน้ำกรรมของมทกุณฑลีแล้ว โลกพร้อมเรื่องเขาเวียบพา อันกำลังวังชา พวมกำลังสิหนุ่มแน่นบ่เป็นนา สิป่วยพร้อมนา แม่ใหญ่เอ๋ย นับมื้อตอมนับมื้อหอมเด้ หอมใจน้อยเหงาเด้น้อยนา เว้ากะเสียงเบาๆ เศร้าลมระบมเนื้อ เริ่มสิป่วยแล้วแม่ มันหนาว ดอกเศร้าลมระบมเนื้อ ย้านหลายเด้ ย้านได้คืนเมือบ้าน คือคนจา นอบอกเล่า ย้านได้คืนกลับบ้านเก่า ตายจากพ่อน้อแม่คอย โอ้ย ลดใจน้อย จอยมโนนานดอกนางสาร โอ้ย จะแม่นโพดแม่นโพคักซะต่อแม่ใหญ่เอ้ย ว่าเพื่อนผัวข่อยลาวเป็นคนขี้ถี่ แต่ว่าขี้ถี่มักได้แม่ใหญ่ คันว่าเพื่อนเบิดมื้อเบิดวันนี่ แต่ละมื้อแต่ละวันนี่ใส่ข่อยนี่บ่แม่นหยังนี่ ใส่ ใส่ ใส่แล้วก็ใส่ มื้อนี้คือกันใส่ข่อยแต่มื้อเช้านี่แม่ใหญ่ ใส่เสียหญ้ามันพะนะว่า มื้อนี้เบิดมื้อโลดเท่าเดี๋ยวนี้ข่อยทันได้เซาเมื่อยอยู่ มา เจ้าก็มืดตื่นตาแล้ว คันข่อยขึ้นเมียลาวก็สิด่าข่อยนั่นนะ ข่อยสินั่งเซาเมื่อยเล่นอยู่นี่ก็นะ ข่อยสิรีเซาเมื่อยอยู่นี่ดอกเว้ย แนวเนาพักผ่อนก็หาย เท่านี้ หยังน้อบัดนี้น้อ อันเจ้ามานั่งเว้าอีหยังแหวะๆๆอยู่นี่เดี๋ยวนี้ เอา ข่อยก็มารีเซาเมื่อยอยู่นี่แหละ จะมาหยัง ข่อยมาถามเจ้า เจ้าเห็นถ้วยปลาแดกบองข่อยบ่ เอา ถ้วยปลาแดกบองเจ้า เออ มันคือจั่งหลายมื้อแล้ว มันยังอยู่บ่แม่นตอนสองตอนนั่นติ ข่อยก็ล้าง แล้ว จ้ำได้สี่ห้ามื้อ ข่อยเอาไว้ตู้หั่น ข่อยสิจ้ำอีกซั่นนี่ มันบ่ทันได้เบิดซั่นนี่เดี๋ยวนี้ ข่อยล้างแล้ว ฮะ ข่อยเอาถิ่ม ข่อยล้างไปแห้งแล้ว โอ้ย แม่เฒ่าเอ้ย ละเจ้านั่นเป็นอีหยัง จั่งค่อยจั่งมาถามข่อยก่อน เจ้าหยังถิ่มก็ได้ เอา เฒ่าเอ้ย มันก็ธรรมดาแหละ เจ้าสิหวงไปเฮ็ดหยัง มันก็โดนละแม่เฒ่า มันแห้ง ข่อยก็น้ำปลาเหยาะมัน มันก็จ้ำได้คือเก่าเด้อเดี๋ยวนี้ เอา ปาดที่เราว่าเยอะ วนหาถ้วยปลาแดกเก่าว่าซั่นเถาะ เออ สร้างมาแต่เฒ่าก็ถิ่มแล้ว ข่อยจะไปซื้อใหม่ๆดอก เอาเงินมาให้ข่อยโลด ซื้อใหม่กะเปียงหั่นตั๊ว ไปจกเอาอยู่ในไหมันมาตำเอาหั่น ดี เออ เอา เว้าอยู่เดี๋ยวนี้ หาแนวกินแลงว่าซั่นเถาะ เออ ไป ขนาดขึ้นเมียก่อนซั่นน่ะ ข่อยก็ทันได้กินคือกัน ลูกไปไสละบาดเนี่ย เอา ว่ามันนอนอยู่ในเฮือนติเฒ่า มันก็ค่ำมืดตื่นตาแล้วเนาะ มื้อนี้ก็บ่เห็นมันจักเทื่อดอก เว้าแล้วก็ได้ นอนอยู่เฮือนว่าติ เออ เอา ปาดทีโถ ปาดทีโถ ข่อยมาเงิดเจ้าคักแท้ เฒ่าเอ้ย เป็นหยังจั่งให้มานอนตะเว็นแท้ ปาดเฒ่า เป็นตาเฮ็ดเวียกอยู่เด้มื้อนี้ อีพ่อคือมาใบใหญ่แท้บ่ล่ะ ก็ยังว่าอยู่ ใบละ 5 พุ้นตั๊วนี่ สาธุ อีพ่อเจ้าคือบ่ไม้ข่อยเบิดโลดว่าหั่นเนี่ย เฮ้ย จั่งว่ามาดีแท้ซั่นเด้ เอา แม่เฒ่าเอ้ย แม่นหยัง ข่อยบอกให้เจ้านั่นสอนลูกแหน่ การตื่นการนอนหั่นน่ะ ให้มันฮู้จักตื่นแต่เดิกลุกแต่เช้านะ อย่ามันค้านปานนี้ เนี่ยพ่อแม่บ่ทันได้นอน มันหันนอนแล้วว่านี่แหม อีหยังเมี้ยนมัดอัดหีบ บ่เป็นที่บ่เป็นทาง บ่เป็นกระจัดกระจาย บ่เป็นระเบียบเรียบร้อย บ่เห็นแต่ข่อยพาเฮ็ดนั่นน่ะ มันเป็นจั่งบ่มาเมี้ยน เจ้าก็จะไปเอาจริงเอาจังหยังกับเด็กน้อย เพราะส่ำนี้เนาะเฒ่าเอ้ย เด็กน้อยส่ำนี้มันกำลังกินกำลังนอน เจ้าจะไปเอาจริงเอาจังกับมันจั่งใดเฒ่าเอ้ย กำลังกินกำลังนอน เอาจริงเอาจังกับมันจั่งใดว่าติ อย่าสะไปตามใจลูกปานนั้นเด้อ มันสิเสียคนเด้อเฒ่าเด้อ 15 หยกๆ 16 หย่อนๆ กำลังซ่อนเป็นบ่าวแล้ว น้อยหนึ่งก็ไปมีแสมีสาว ก็ไปได้เมียมา มันสิเฮ็ดจั่งใด คันมันสิค้านปานเนี่ย บ่ยากดอก ก็สิไปเว้ากับมันเบิ่งดอกซั่น ไปเบิ่งมัน ไปปลุกมันเดี๋ยวนี้ ไป มันขึ้นไปซั่นน่ะพ่อเฒ่า ปลุกมันลงมาเดี๋ยวนี้ ดาวเฒ่า เจ้าย่างไปสวนมาใหญ่อันอยู่ข้างวัดนี่น่ะ เป็นหยัง เจ้าไปเก็บเอาผักลาวไป ข้อยสิไปนึ่งใส่ปลาพอดีล่ะ ข้อยสินึ่งให้เจ้ากิน บ่ต้องบอกยากดอก ข้อยเก็บพอแฮงแล้ว เอา เจ้าขอเพิ่นบ่ ผักผู้ใด มีแต่ว่าอัน ข้อยมีตั้งแต่ว่าอัน ข้อยขอผักแหน่เด้อ ว่าสิ เอาโลด ข้อยก็เว้าเองปากเองแล้ว ข้อยก็เด็ดมาโลดเดียว ผักผู้ใดคะเนี่ย เหรอ ผักผู้ใด ผักเฒ่าเทซั่นตั๋ว ติ อยู่ข้างๆ นี่ โอ้ย มาสร้างว่าเถอะเนาะ เนาะ บัดนี้เนาะ อย่าว่าลาวนำมาเด้อเฒ่าเด้อ ข้อยบ่รับประกันนำเจ้าเด้อ ลาวบ่ว่าหยังดอก ลาวบ่แพงดอก โอ้ย มามิดอิ่มซิมแต่เนาะ มาฮอดเฮือนฮอดซานแล้วเนาะ เดี๋ยวๆ ข้อยสิขึ้นไปหาลูก อย่าเข้าก็จะนั่งถ่า ข้อยอยู่ทางใต้ละเฒ่า ล่าเอ้ย ลี่เอ้ย ลี่ แม่ โอ้ย มันก็จะนอนตะเวนแท้วะ แม่ ลี่เอ้ย แม่ เอ้า แม่หยังอันนี้คือยังเมีย เมียจะออกมาแต่เมีย ผมลุกบ่ขึ้น มาจักนึ่งข้าวไว้ถ่าพ่อถ่าเมียบ่บุนี่ ใหญ่เป็นบ่าวแล้ว มันเป็นแต่พ่อมันด่าอยู่นี่ ลูกข้อยก็ได้ แม่นเฮ็ดหยังอยู่ในห้อง อย่าได้ออกมาถ่าแม่ ออกไปบ่ได้ดอกแม่ ลุกก็ลุกบ่ขึ้น มันไปอักหยังกะดอกกะเดี้ย เดี๋ยวมาอักคักอักแน่ เดี๋ยวเปิดก็น่ะห้องเนี่ย เปิด บ่ได้ล็อกดอกแม่ ติ มันมาบอกแม่อยากอายจังนั้นเนี่ย บ่ได้ล็อกว่าติ หน้าด้านปานนี้ก็อายคนเป็นอยู่ติ มันธรรมดา เรามาเฮ็ดเวียกหนัก มันก็เลยด้านพ่อเจ้าด้านกว่าเมียอีก ล่าเอ้ย โอ้ย เอา ไม่เป็นหยังก็ยังนอนบ่จักลุกจักย่อแท้เดี๋ยวเนี่ย โอ้ย เดี๋ยวนี้นั่นมัทธกุณฑลีน้อยมีอาการบ่คือเก่าแล้วล่ะแม่ สามมื้อดีสี่มื้อไข้ พร้อมไข้จ่อยเหลือง มื้อเช้านี้สิลุกก็ลุกบ่ขึ้น สิโยกก็โยกบ่ขึ้น เดี๋ยวปวดเบิดเนื้อเบิดโต คิงก็ฮ้อนคือหยังนี่ คลำเบิ่งไปหยังแม่ เอา ปาดติโธ่ มันไข้การเมืองซื่อๆ ติ มาใหญ่มาโพดมาโพดแท้ เอา แต่ว่าแนมเบิ่งก็จะมาเหลืองมาซีกเดี๋ยวล่ะคันเนี่ย เหลืองเบิดตนเบิดโตเลยแม่ จะมาเป็นแนวใด แม่มันบาดเนี่ย แม่ลูกข่อยเป็นหยังเนาะ บาดนี้เนาะ เอ้า ว้าว โอ้ย โอ้ย เดี๋ยว เดี๋ยว โอ้ย คือบ่ใส่แมสได้ อย่าออกไป 1 เมตร อย่ามาใกล้แม่เด้อหล่าเด้อ บ่อนเปลี่ยนละติ บ่ย้านอยู่ติ มันเปลี่ยนแล้วบ่เนาะ บัดเนาะ ตั้งแต่เป็นความดันก็บ่แฮงแล้วว่าติ ยังสิให้เป็นโคโรนาอีกว่าติ จักแล้ว ซุมื้อนี้มันยังระวังยาก บ่ต้องย้านดอก บ่ได้เป็นหยังดอก เป็นไข้ธรรมดา ปวดหัวตัวฮ้อน สิลุกก็ลุกบ่ขึ้น สิโยกก็โยกบ่ขึ้น จักสิเฮ็ดจั่งใดดอกแม่ ฟ้าวพาผมไปหาหมดหาหมอ ไปบอกอีพ่อพาผมไปหาหมอแหน่ ผมย้านผมบ่ยังแม่ แม่นกินข้าวกินน้ำไปละล่ะเอ้ย คือจั่งเปลี่ยนคักเปลี่ยนแน่แท้ แม่นจั่งใดจั่งมาลอยหลีป่วยไข้อยู่ผู้เดียว แม่นทันได้กินข้าวกินน้ำซ้ำไปละล่ะ กินบ่ได้ดอก ข้าวน้ำก็กินบ่ลงดอกแม่ กินเข้าไปก็สิท่วมสิฮากออกเบิด โอ้ย ตาย แต่ว่าเป็นอาการแนวใดดอกแม่ ฟ้าวพาผมไปหาหมดหาหมอ เบิ่งสีเบิ่งสันแล้ว คลำเบิ่งคิงก็ซะมาฮ้อนแท้เนาะ โอ้ย อย่าจับแฮงหลาย อย่าจับแฮงหลายแม่ โอ้ย ตาย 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 ลูกข่อยบ่แม่นเป็นโรคดีซ่านท้องเหลือง บ่แม่นโรคเก่าจะกำเริบขึ้นอีกอีหล่า เอ้า ไปจั่งซั่นนอนป่วยท่าแม่อยู่นี่ก็เด้อหล่าเด้อ แม่จะไปบอกพ่อเจ้ามาพาไปหาหมอหาหมอก็หล่า แม่บ่มีเงินจักบาท ท่าแม่อยู่นี่ก็เด้อหล่าเด้อ ฟ้าวไปฟ้าวมาเด้อแม่เด้อ ฟ้าวมาเด้อ มาสร้างเป็นเถอะเนาะ ว่าเนาะ โอ้ย ข่อยละบ่จักว่าลูกข่อยมาหลีป่วยอยู่จั่งซี่เนาะ พ่อเฒ่าเอ้ย พ่อเฒ่า เฒ่า เฒ่าเอ้ย เฒ่า โอ้ย มาเอิ้นหยังกระดอกกระเดียดแท้ เฒ่า อยู่นี่ก็ยังว่า เฒ่า เฒ่า เร็วๆ เฒ่า เร็วๆ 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 แม่นหยัง แม่นหยัง เร็วหยัง โอ้ย ตายแล้ว เฒ่า ตายแล้ว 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 ผู้ใดตาย หลวงพ่อชิดติ โอ้ย หลวงพ่อชิดก็ตายอีหลีนั่นแหละ แต่ว่าลูกเฮาบ่ไหวแล้ว เดี๋ยวลูกป่วยเฒ่า ลูกเปียย ลูกป่วย ห่วย ลูกป่วย เออ เอ้า แม่เฒ่าเอ้ย ป่วยก็สิข่อยป่วยต่างมันซะติเดี๋ยวเนี่ย เอ้า เจ้าก็จะแม่นเว้าไปทั่วทีปทั่วแดนเนาะ เฒ่านี้ก็ได้ ข้อยก็บ่ได้ให้เจ้าไปป่วยต่างลูกหล่า มันเป็นหยังซั่นน่ะ พ่อเฒ่าเอ้ย มันจั่งเอิ้นฮ้องโพสังกาคัก แต่คือจั่งมันสิเป็นสิตายแท้ซะนี่เดี๋ยวนี้ ข่อยขึ้นไปเทิงเฮือนเทิงซาน ข่อยไปได้ยินแต่เสียงไอแฮกๆ อยู่เอิ้นแม่ แม่ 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 เปิดประตูห้องเข้าไปเบิ่ง ข่อยว่าบ่แม่นคนเฒ่าเอ้ย ลูกข่อยมันเหลืองคัก ไปเบิ่งคิงนี่ฮ้อนปานไฟ ข้อยว่าโรคเก่าโรคดีซ่านท้องเหลืองมันกำเริบขึ้นอีกแล้วล่ะพ่อเฒ่า โอ้ย เจ้าฟ้าวพาลูกข้อยไปหาหมอหาหมอซะเถอะเฒ่า ไปข้อยย้านลูกข้อยบ่ยัง ตื่นหยังกะดอกกะเดี้ย ปานเหยียบงูเอาโลดเจ้าก็ได้ เฮ้อ ซ้ำมันป่วยซ้ำนี่ มันก็สิบ่แม่นไข้หวัดธรรมดาหั่นบ่ มันบ่ธรรมดาดอกเฒ่าเอ้ย คันปานนี้แล้ว คันว่าอันนั้นเนี่ยมันเคยเป็นน่ะ ก็ยาห้อยอยู่ห้องเปิงเด้ บ่ทันได้เอามาให้มัน โอ้ย คนให้มันกินติ เซาแน่เฒ่าเอ้ย ตั้งแต่สุดก่อนนี่มันเป็น มันก็เกือบแม่นสิตายย้อนยาฝนยาฮากไม้เจ้านี่ละ เทิงต้มเทิงฝนก็ปานกัน มันบ่ถืกโรคพ่อเฒ่า ก็แม่นบ่ไปฉีดยาว่างั้นนี่แม่นตาย โอ้ย งวดนี้เจ้าต้องพาลูกข้อยไปหาหมอเลยพ่อเฒ่า เซา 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 แม่เฒ่า ก็จะฟ้าวฮ้องไปฮอดหาหมอหาหยังเฒ่าเว้ย เจ้าก็ได้ เจ้าเฮ็ดจั่งใด เจ้าฟังข้อยซะก่อนแม่เฒ่าเอ้ย เจ้าฟ้าวเว้าเด้อเฒ่าเด้อ อาการลูกเดี๋ยวนี้มันบ่เป็นตาไหวแล้วเด้อพ่อเฒ่า ฟ้าวพาลูกไปหาหมอเด้อพ่อเฒ่า บัดนี้ อทินนาบุพพกาพราหมณ์เอ้ย พอได้ยินเมียเว้าหัวใจเบาปานปุยนุ่นเด้น้องนะ สูนให้ลูกกับพ้องนั้นมาหาไข้บ่แม่นแนวนะ ลูกเพิ่นแซวแซวเล่นบ่เห็นเป็นดอกไข้ป่วย บัดลูกโตมีผู้เดียวซ้ำจ่วยจั่งหาไข้บ่สบายนะ บ่พอตายมันบ่ตาย เอ้ย อย่าใจฮ้อนให้ลูกนอนให้ลูกไข้ ตามใจมันเจ้าอย่าสั่นแม่เฒ่าเอ้ย คันแม่นถึงคาวมันอย่าสิริกะสังสิ้นดอก กินแก้กะบ่หาย โรคอันนี้มันบ่แม่นโรคร้าย ข้อยเห็นป่วยตั้งหลายคน บ่ทันโดนคงหายเอง เจ้าอย่าเกรงกลัวย้าน การเจ็บเป็นธรรมดาละชาวบ้าน ถึงคราวมันห้ามบ่อยู่ ข้อยนี่แฮ่งป่วยดู แต่แฮ่งข้อยบ่ขี้คร้าน แสนสิไข้กะบ่นอน เว้าจั่งซี้ก็เว้าเปลี่ยนเนาะ นะ เห็นบ่ ข้อยนั่นไข้ปานใดข้อยก็ยังมาเฮ็ดเวียกอยู่ มันก็สิไปนอนส้มแฮ่ง แฮ่งนอนแฮ่งไข้ แฮ่งนอนแฮ่งป่วย แฮ่งคือคนป่วยเด้อแม่เฒ่าเด้อ เจ้าเว้าจั่งใดเจ้าก็เว้าได้ดอกเฒ่า แนวเจ้าบ่ได้เป็นโรค เจ้าเป็นก็โรคลูกเป็นมาคนละอย่างละแนว เด้อ โรคอีหยังอะ โรคข้อยเป็นแม่เฒ่า เว้าซะเฒ่าเอ้ย โรคเจ้าเป็นนั่น แม่นเจ้าสิไปหาหมอหาหมอเขาก็บ่ปัวเจ้าดอก ข้อยเป็นหยัง แม่นจะไปคลินิกใดไปโรงพยาบาลใดก็บ่มียาปัวเจ้าดอก โรคเจ้าเป็นหมอมันปัวบ่เซาดอก โรคหยัง เจ้าคิดว่าข้อยเป็นหยัง โรคขี้ถี่ โอ้ย อันปากขึ้นเลยเนาะ จะซ้ำบ่ม่อมคำนี้แท้วะ คน นี่ก็ได้ บ่ม่อมแล้ว มันก็แม่นอีหลีเนาะ ข้อยมึนไปแฮงแล้วเด้ คัน โอ้ย แม่เฒ่าเอ้ย จักข้อยสิปล่อยคำใด ข้อยนี่แฮ่งป่วยดู แต่แฮ่งข้อยบ่ขี้คร้าน แสนสิไข้กะบ่นอนนะ มีแต่เฝ้ารีบร้อนนะ ย้านบ่มั่งดอกมีหลาย คือบ่เห็นข้อยตาย กะอยู่มาจนปานนี้นะ หมอสิดีปานใดว่า ยาสิดีปานใดน้อ ตั้งแต่หมอแท้ แท้กะยังฮู้ว่าป่วยตายเท่านี้เอ้ยนะ มีหลายคนซ้ำด้วยแนวเขาล่ออยากได้เงิน ค่าเครื่องดื่มก็เอาด้วยนะ ค่ายาก็เอาอีก ตั้งไข้เสียอีก ซ้ำมันเสียเขาอันเติมของนะ บ่ต้องเอาดอกนางนี่ เสียเงินเปล่าให้เซาสา เอาจั่งซี้แม่เฒ่าเอ้ย เอาจั่งใดพ่อเฒ่า โอ้ยเด่นน้อละ ข้อยสิไปถามหากะหมู่ยาอยู่ตามบ้าน บอกอาการเขาแล้ว หาต้นยาอยู่ตามป่า หาเก็บเลือกเอามา บ่ต้องเสียกะบาทแบ่งดอกแพงไว้ ถ้ามั่งมี แน่ ภาษาลูกดอกส่ำนี้ อย่าไปตื่นดอกหัวมัน บ่กี่วันลูกของเฮาก็คงหายกระดังเดิมคือเขา เจ้าคนรวยก็ไปแม่ ไปหายารักษาลูก ข้อยคนทุกข์สิไปวานเพื่อนบ้านให้เขานั้นบอกอย่างนะ เท่านี้เอ้ย คันเจ้าว่าข้อยบ้า แม่นหยังเฒ่า หย่ากันโลดไปอำเภอ ปาดอีโก้ ภาษาบอกพาลูกไปหาหมอซื่อๆ ก็จะได้ปากันพุ้นติเฒ่า โอ้ย บ่ว่ากะซ้ำเนี่ย เจ้าก็จะมาใจจืดใจดำแท้ เจ้าบ่คิดยากจักเม็ดเตี้ย บ่ ข้อยสิไปคิดยากหยัง ส่ำเลี้ยงไข้เลี้ยงป่วยซื่อๆ แหม เจ้าบ่ย้านข้อยหาผัวใหม่บ่ได้ติ โอ้ย บ่ ข้อยแฮ่งย้านแต่เจ้าละหาใหม่บ่ได้แม่เฒ่า เฒ่า แน่ บ่กี่วันลูกของเฮาก็คงหายกระดังเดิมคือเขานะ เจ้าคนรวยก็ไปแม่ ไปหายารักษาลูก ข้อยคนทุกข์สิไปวานเพื่อนบ้านให้เขานั้นบอกยา อย่าสุว่าข้อยบ้า หย่ากันโลดไปอำเภอ ละสิให้ไปหาหมอ ข้อยบ่เสียเงินย้อนนี่ ไปสติ อย่าใจอ่อนไปสติ ข้อยบ่เกี่ยวสลึงเดียว ข้อยก็บ่ให้เจ้าอันไปแม่ แม่สู อีกอันหนึ่งเท่านี้เอ้ย เบิ่งเด้อ ข้อยสิบอก ว่าเบิ่งกันน่ะเฒ่า ลูกเฮาป่วย เจ้าอย่าบอกให้พี่น้องฮู้ เพิ่นมาแวะสิเปียงยา เปียงสุราอาหารดอกเคียงกินของต้อน ยามพี่น้องมานอนเฝ้าเปียงที่นอนหมอนสาดเสื่อเปียงน้ำมันประทีปไต้ดอกแพงไว้ถ้าแบ่งขาย จื่อได้บ่ล่ะ ข้อยเว้าหั่นน่ะ พี่น้องซุมเจ้ามีแต่ซุมขี้ขอ อันว่าพี่น้องข้อยขี้ขอก็เคยกับพี่น้องเจ้าอยู่ดอก พี่น้องข้อยเป็นหยัง ขี้ถี่เด้ เฮ้ย เขาเอิ้นประหยัด มันบ่แม่นประหยัดดอก ประหยัดความเร็วสูง หมู่จักติ มันหยังจะว่าประหยัดความเร็วสูง เอาประหยัดสุดๆ นี่แหละ เฮ้ย ก็บ่เคยได้ยินจักเทื่อดอก เจ้าก็ได้ เท่านี้เอ้ย เน่ อย่าใจฮ้อนนะ ให้ลูกนอนให้ลูกไข้ แม่เฒ่าเอ้ย นะ สลึงเดียวข้อยก็บ่ให้เจ้าอันไปแม่ แม่สู ลูกเฮาป่วยเจ้าอย่าบอกให้พี่น้องฮู้นะ เพิ่นมาแวะสิเปียงยา เปียงสุราอาหารดอกเคียงกินของต้อน ยามพี่น้องมานอนเฝ้า เปียงที่นอนหมอนสาดเสื่อ เปียงน้ำมันประทีปไต้ แพงไว้ถ้าแบ่งขายนะ มันบ่ตายดอกนา คันบ่เชื่อให้ลองดู ข้อยรู้ดีมาพอแฮง อย่าเอาหมอยเปียงย้อนนะ สิสะออนหยังแล้ว แนวเสียเงินอย่าโอ้อาว เจ้ามันคนตาขาว ลูกป่วยแน่ก็บ่ได้ ลดใจฮ้อนก่อนไฟ ลดใจไว้ก่อนมา อยากบ่าฟ้าแน่ ให้พาลง เนาะ ตายดอก ข้อยว่าหั่น ตั้งแต่ลูกแม่ใหญ่สาแฮ่งป่วยหน่อยกว่านี้ หมอยังแก้บ่ทันตอนเดี๋ยวนี้ เสข้อยไปหาหมอนั่นเสียเงินเปล่าให้เซาโลด ประโยชน์หยัง เงินคำหายากแท้ๆ สิมาให้แก่หมอจั่งใดเดี๋ยวนี้แม่เฒ่าเอ้ย นี่ แน่ เว้าส่ำใดส่ำนั้นก็สิมาเอาแต่น้ำตาลอกกันอยู่นี่ติ ซุมแม่ย่าแม่ญิงนี่ก็ได้ แนวนี้ละพ่อเฒ่าเอ้ย มีเงินก็ไปซะติล่ะ คันมีเงินก็พาลูกไป บาทเดียวข้อยก็บ่ให้ หมอบ่ได้มาหาซอยข้อยก็เดี๋ยวนี้ นะ อ้าว อันว่าเขาเลี้ยงน้ำเงี้ยวของเลี้ยงชีพเสียชีวิต จั่งว่าเงินคำเจียวเสียหัวแล้วรถเป่าตอง เจ้าอย่าสูดแต่ทางลมนะ บ่พอจุมดอกข้อยว่านะ พ่อเฒ่าเอ้ย ป่วยบ่มียุกยานะ ได้สิฮู้ว่าก่อนตอนนั้นบ่อนสิหา บ่มียาจั่งใด ยาก็อยู่ห้องเปิ้นเด้ นะ เฒ่าสิตายก็ยังเว้าดอกส่ำนี้ เฒ่าขี้ถี่เกินมานอนนะ เฒ่าขี้เหนียวเกินคน ป้องขี้แพงดอกเกินบ้าน เสียค่ายาเสียค่าหวานนะ ก็ยังดีกว่าเสียลูก ทุกข์ย้อนลูกก็ทุกข์เมียนะ เสียแก่ฮ้อนเฮ็ดอีหยัง อ้าว เจ้าบ่สร้างเบิ่งบ่ หนักจักเมือนนะ พันกิโลนะ มาสร้างเอาแต่ใจต่อ มากงงมกับปานนั้นเน่อ พ่อเฒ่าเอ้ย หนาวกะยังมีฮ้อนแก่นะ แก่ฮ้อนเฮาคันมีหนาว มีกลางวันกะยังมีกลางคืน ดอกเปลี่ยนกัน กันก้อยแก้มนะ มีของปลอมกะย่อมมีดอกของแถมแนว คันของจริงนอกแก่ซอย มีบักหอย กะยังมีหมู่ขี้คอยดอกคอยแก่อ้อมบักหอยนะ ยามมาลูกอ่อนน้อย เกิดเจ็บป่วยดอกโรคคัง นะ เฮามีดาและมารดา จะต้องหาวิธีแก้นะ มวนโรคขาคันไหลแลนะ ต้องมียา กะนั้นถืกปากกึกพอหัวเปียง กะยังฮู้ว่าดี นะ พ่อเฒ่าเอ้ย เจ้าสิแพงไว้สั่นเลิมนะ เท้าภาษาดอกเงินทองนะ ขวางนอกกาย บ่คงทนกะสังแพงดอกปานแก้วนะ พอแต่แนวเตียน กอดดอกสาวเฮาคอยแลเจ้า บาดว่าเฮาตายแล้วกันทั้งโลกกะแม่นยังนะ พ่อเฒ่าเอ้ย เจ้าบ่สั่งเบิ่งบ่ หนักจักหมื่นพันกิโลนะ มาสั่งเอาแต่ใจต่อ มางัวงมกับปานนั้นเน่อ เท้ามือยาวเตตาสันนะ กว่าเกิดโดนในหัวงอกบาดหัวหาย จังสิมารวมขอกบ่เคยพอโพดในหลายนะ บาดโลกตายจังสิโอ้ นั่นแหละ ปากบ่ดีตอนนี้ สิมาว่าลูกตาย ลูกตายหยังเดี๋ยวนี้ บ่ทันได้ตายอยู่ เสียงอ่องงอให้ไปฟังนะ เหลือเจ้าสองกันบุตา อยากให้ตายแต่โดนแล้วนะ ตอนหัว เอ๋ย ลูกชายหล่า แม่นี่หมดปัญญา พ่อเจ้าบ้านำเงินหมื่น บ่คือพ่อของผู้อื่นนะ เมียอยากผัวเจ้าบ่เพียง บ่คือพ่อของผู้อื่นนะ มีแต่เอาแล้วก็เว้า บ่ผัวเจ้าให้สวงเซา บ่ได้ว่าก็เงินหมื่นซื่อๆ นะ แต่เงินบาท เตียงอ่างกานำผัวเจ้า ได้นั่งเจ้าต้นละกำ คำเอ้ยคำ เมียคิดนำกำเพง แต่พอเถิงเป็นบาปนะ เมาเงินตากว่ากวางเขา เมาสมบัติกว่าเมาสาวบาบา คันไปทั่วนะ สองสานดีทุนหัวนะ พ่อเจ้ากามหัวแบ่งดอกแพงไว้แต่ผู้เดียว หนึ่ง หาผู้เดียวก็เก็บผู้เดียว แนวมีพ่อขี้ที่เหนียว จากสิทำจังได้แล้ว เมียหมดแนวสิแก่ต่าง หากชีวิตโลกอับปาง ลาบลองเมียจะต้องเย็น เสียดายแท้ เมียงสมอนนั่นละน้ำเดียว สัตว์ตาม หาก็ข้อยก็เป็นผู้หา เก็บข้อยก็เป็นผู้เก็บ หมู่เจ้านั่นก็ถ้ากินแต่ข้าวแต่น้ำก็พอแล้ว สิเป็นหยัง อยู่นำข้อยซื่อๆก็ได้ หาผู้เดียวก็ใส่ได้ผู้เดียวของตัวเนาะ โอ้ย นอ โอ้ย สงสารเด้ลูกไส้หล่า เจ็บเป็นมาพ่อบ่ลำ เป็นนำกรรมเจ้าก่อไว้ที่มาได้พ่อขี้เหนียว อดเอาเด้อหล่าเด้อ มันเป็นนำกรรมนำเวรดอกลูกหล่า เป็นนำพ่อเจ้ามันขี้ พี่น้อง พี่น้องบ้านเลิงเจ้าหลายอยู่ เจ้าเกิดผิดหม่องหล่า บ่แม่นติ อดเอาเด้อหล่าเด้อ ไปขอนำพี่น้องบ้านเลิงพุ้นไป ขอนำยายสมศรี ขอนำยายมุ่นเสียรถเกี่ยวนั่น เห็นบ่นั่น เอา เดี๋ยวเพิ่นก็มาดอก อันเว้าอยู่เดี๋ยวนี้ ยายท่งพุ้นนี่ ขอนำเพิ่นเปียง ข้อยบ่ทันไปขอพี่น้องดอก ข้อยสิขอกับเจ้านี่ก่อนเนี่ย ยายเงี่ยมนั่นผู้หนึ่งรวยจังสิตายนี่ตัว เอาไหม ข่อยก่อนเจ้าอะ บ่นำข่อยบ่ได้ก็ยังว่า อันเว้าอยู่เดี๋ยวนี้เจ้าอย่าบ่ยอมพาลูกข่อยไปหาหมอว่าซั่นเถาะ สลึงเดียวข่อยก็บ่ให้เจ้าไปแม่ แม่สู เจ้าเบิ่งอาการมันดูเฒ่าเอ้ย แต่เดี๋ยวนอนอยู่จังซี่อาการลูกข่อย ข่อยก็ว่ามันสิบ่รอดแล้ว อย่าสะสุข้านฝนหลายยานั่น โอ้ย ฝนกินมันก็คือเก่านั่นละ ซุ่มหนึ่งอยู่เทิงหันพระนั่น เอาก็ถามเจ้าเนี่ย เจ้าไปหายามานี่ เจ้าหายาแก้หยังเกาะ เอาสารพัดอย่างเฒ่าเอ๋ย สารพัดอย่าง ไข้ป่า ไข้เป้ง ไข้นั่น ไข้นี่มีเบิดซุแนวล่ะอยู่นี่ รักษาได้ทุกโรค เจ้าคือบ่รักษาโรคขี้ถี่กับเจ้าไว้เนี่ย มันบ่มี มันบ่มีเตี้ย รักษาบ่ได้ คันรักษาบ่ได้ก็พาลูกข่อยไปหาหมอซะพ่อเฒ่า บ่ คันไปหาหมอ หาหมอ ไปสารคามก็อีหยัง ไปเข้าคราวเดียว สับจักตรวจหรือบ่ตรวจ โรคตับ โรคไต มะลงมะเสง มะเร็ง บ่มีพะนะ ก็แม่นเว้าไป มันฮอดตายคือเก่า เจ้าก็ได้ เอาเว้าอยู่เดี๋ยวนี้บ่ยอมพาลูกข่อยไป สิไปหาหมอ เอาไปซะเฒ่าขี้ถี่ บ่พาไปดอก หล่า เอ้ย ลี อันใดแม่ ไหวบ่ล่ะ ไหวอยู่ แต่ว่ากะสิลุกบ่ค่อยขึ้นปานใด พ่อเจ้ามันคนขี้ถี่ เบิดบ้านโนนขอนถ้อย บ้านเลิงบัวเนี่ย เพิ่นกะซาเฮียนเฮานี่ล่ะล่ะ ว่าเพิ่นเฮียนเศรษฐีก็ได้ เฮือนเศรษฐี เฮียนเศรษฐี เฮียนมั่งเฮียนมี เพิ่นกะซาเฮียนเฮานี่ล่ะล่ะ ครับ แต่ว่าในที่สุดแล้ว ครับ เศรษฐีก็เป็นตาพ่อเจ้าดอกล่ะ มีก็มีแต่พ่อเจ้าดอกโลก ครับ มื้อนี้ล่ะมื้อแม่จิพาเจ้าไปหาขอทาน ไปหาขอทาน เฮามันคนทุกข์คนยากล่ะ เฮาบ่มั่งบ่มีคือพ่อ สิไปทางไหนล่ะแม่ บ้านโนนขอนถ้อยเฮานี่ล่ะล่ะ ไปบ้านโนนขอนถ้อยริมซีนี่ว่าติ ไปริมซีนี่ล่ะ พี่น้องเฮาเพิ่นบ่ใจเจิดใจดำดอก งานจะได้ค่ายาพาราก็เอาละละละ บ่แม่นเพิ่นนอนเบิดละติแม่ เออ จักหน่อยเพิ่นก็ลุก เพิ่นตั้งท่าซื่อๆ เด้ ไปแม่ ไปขอนำบ้านโนนขอนทอยเฮานี่ บ้านเรื่องบัวเฮานี่ล่ะเนาะ มายามใดบ่ธรรมดาเด้ บ้านโนนขอนทอย เป็นจั่งใดแม่ กลับไปได้ไปเอ็กซเรย์บ่าพุ้นเด้ เอา คือสิเอ็กซเรย์บ่า เพิ่นให้หลายเด้ เอาไปแม่ไป ได้อยู่ดอก เห็นพ่อใหญ่ไหมถือกะคูไปหาเก็บก้อนขี้หินอยู่ ไปแม่ไป นี่ เอาความว่าทุกข์กันยากหายนะ จังได้เที่ยวดอกมาขอ ว่าจังใดละสัตว์ มาซอยขายยาเด้อ เจ้าภาพงานในวันนี้นะ ซอยเนี่ยเตี้ยยามจนให้เมียปั๊มมา นี้มาอาศัย มาวอนบอกมาขอเพียงนะ ขอยืมเงินนำโยมพ่อ ขอเพียงเงินนำโยมเมีย พ่อได้ปัวลูกน้อย ให้หายถอนจากโรคภัยเอ้ย แนว ฐานะ เอาบุญนำกันเด้อ การให้ ทานเป็นสะพานไปสวรรค์ ควรให้ทานทุกวัน พระองค์ท่านบอกวิธี พระองค์ท่านบอกวิธี กำจัดความตระหนี่ ไม่ให้มีในกมล อานิสงส์มีหลายล้น ทำให้คนเป็นเทวดา ทำให้คนเป็นเทวดา จากแผ่นดินขึ้นสู่ฟ้า ก็เพราะว่าการให้ทาน เสวยสุขในวิมาน ขอให้ท่านจงเจริญ ขอ ให้ท่านจงเจริญ จงเจริญโยมเจ้านะ สัตตาพ่อ สัตตาเมีย บ้านโนนขอนทอย บ้านเลิงบัว ตำบลเลิงใต้ ของเฮาผู้ท่านแล้ว จงสุขยิ่ง เด้อพ่อเด้อ เด้อแม่เด้อ เพิ่นยังว่าสวรรค์โลกนั้นมีจริงแน่ ดวงวิมานมีจริง ศรัทธาโยมพี่น้อง ผู้ท่านแล้วให้อยู่ดีนะ เอาหลานก็อวยพรให้ ศรัทธาโยมที่ได้มาฟังเทศน์ ขอให้สุขตลอดเที่ยง อันเว้นให้อย่าได้มีเอ่ยนะ เอาขอให้เจ้าเปี่ยมปีด้วย อายุ วรรณะ สุขะ พละ เด้อเมียเด้อ จ้า เอาเนี่ยเปียงอีแม่พรนะ ไปเทศน์หาหลังบ้านเนี่ยว่าอยู่ดีมีแฮงเด้อแม่เด้อ ว่าซั่นว่า แม่ออกรับพรดีๆ เออ ว่าซั่น ฮอดไสแล้วบัดเนี่ย อ้าว หลานก็อวยพรให้นะ สัทธาโยมที่ได้มาฟังเทศน์ ขอให้สุขตลอดเที่ยง อันเวรฮ้ายอย่าได้มีนะ อ้าว ขอให้เจ้าเปี่ยมปีด้วยอายุ วรรณะ สุขะ พละ เด้อเมียเด้อ สาธุ นะ อ้าว อันอายุวรรณะนั้นกะให้ยืนยาวมั่นนะ คัน 100 ปีอย่าได้ล่วง สาธุเด้อ อันวรรณะ ขอให้ใส่กว้างขวาง คันใส่เหลี่ยมบ่ด่าง ขอ สาธุ นะ อ้าว อันพละวรรณะนั้นกะให้ท่านพลังดี อันโรคาพยาธิกะอย่าได้มีดอกมาไกลนะ สาธุเด้อ อีพ่ออีแม่ทุกคนเอ๋ย ให้มีใจดอกใส่เหลี่ยมนะ ไปสวรรค์คือเพิ่นว่านะ ด้วยบุญญาบารมี โยมฟังเทศน์มื้อนี้ โยมมาแถมสมภารในมื้อนี้ ให้ดีได้ อย่าว่าแต่โยมเลยแม่ พระมาแถมสมภารในมื้อนี้นำได้ไหม ปาดติโตสา เพิ่นก็มาคือกันเด้ พระก็ได้ หลวงพ่อเพิ่นก็มาโมทนา พระครูสมุไพฑูรย์ บาดมาดีแท้อีพ่อเอ้ย จักหน่อยโยมเพิ่นก็สิมานำก้นหลวงพ่อ เพิ่นเห็นหลวงพ่อทานเพิ่นอยากอายเด้อวันนี้ ให้ดีได้นะ ว่าดังพรนั่นละนะ แนวเมียก็อยู่ นอ สาธุ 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 มันก็จำเป็นแล้วมารดาเอ้ย อย่าให้ห้ำลูกเกิดมามีกรรม เป็นดังคำแม่เว้า อย่าเหงาเศร้าเกาใจ พ่อผู้ใดเป็นคือพ่อข้อย เป็นนำกรรมที่เจ้าก่อ พ่อผู้ใดคือพ่อข้อย ซวยแท้กระทั่งตาย บ่อายคนพ่ออยากให้ที่เกิดมาทั้งที พอได้พ่อขี้ถี่ อย่าโศกขี้โศกเศร้า บ่ถึงคราวคงบ่ม่วย แม่นตายได้สิสวงใจดอกครับแม่ ให้ผมตายโลดแม่ โอ้ย มันก็ดีแล้วล่ะ มัทธกุณฑลีเอ้ย ได้ผู้จั่งพ่อนี่เป็นพ่อ อทินนบุพพกะพราหมณ์ย้านลูกตาย แต่ว่าเสียได้เงิน พ่อใหญ่แม่ใหญ่เอ้ย คันสิไปหาหมอก็ย้านเสียของเขา สั่วสิหามาได้อัดไพโพดยาก หนี้หมอสิมาเอาฟรีๆ โพดเสียดายโพดแท้ จริงบ่ท่านผู้ฟัง ว่าแล้วบ่อาจยั้งออกเดินเที่ยวหาหมอ ไผผู้มียาดีก็เที่ยวหาถามตน สั่วสิไปหาคนเอามาครบทุกอย่าง ทั้งลูกชายอยู่บ้านอาการไข้ป่วยแฮง พ่อจึงแข็งใจไว้บ่พาไปหาหมอ ย้านเงินใช้นั้นขาดตอง หลายมื้อมา เห็นว่าลูกของเจ้าของสิบ่เซาแท้ๆ จึงจ๋าเว้าต่อเมีย แม่เฒ่าเอ้ย แม่นเจ็บแม่นปวดปานใดก็อด แม่เฒ่าเอ้ย โอ้ย มาเป็นตาทรมาน เฒ่านี้ แท้เนาะเฮ้อ อันข้อยว่าจั่งซี้แม่ แม่เฒ่าเอ้ย ว่าจั่งใดพ่อเฒ่า ลูกชายเฮาคงตายแน่ ลูกชายเฮาคงตายแน่ แม่เฒ่าเอ้ย ข้อยว่าเฮามาเอาลูกน้อยไปนอนไข้อยู่ระเบียงเถาะไปแม่เฒ่า เอ้า พ่อเฒ่าเอ้ย แม่นเจ้าเป็นหยังเจ้าจั่งว่าจั่งซั้น คำเว้าคำนี้เจ้าเว้าออกมาได้จั่งใดพ่อเฒ่า เอ้า เจ้าคิดออกมาได้จั่งใด เจ้ามีจิตมีใจอยู่ติเฒ่า ข้อยเบิ่งอยู่เดี๋ยวนี้เจ้ามันบ่มีจิตมีใจจั่งแม่นเด้อพ่อเฒ่า มันแม่นคนซั้นบ่ล่ะหั่นเนี่ย โอ้ย ก็คนนี่ล่ะ เศรษฐีนี่แล้วนี่ เจ้าคิดได้จั่งใด เจ้าจั่งสิเอาลูกไปนอนไข้อยู่หน้าระเบียง พ่อเฒ่าเอ้ย เอ้ย ข้อยสิเว้าสู่ฟังเด้อ หน่อยหนึ่งไทเฮือนไกล ไทเฮือนใกล้ เพิ่นมาเบิ่ง เพิ่นสิมาพบพ้อของเข้าอังเฮือน หน่อยผู้หนึ่งมาพ้อ พัดสิเอ่ยจาขอ มันสิเสียของเฮาว่าจั่งใดเด้เฒ่า คันเอานอนไว้นี่ก็ได้ พ่อเฒ่าเอ้ย อันความขี้ถี่ตระหนักแน่นเจ้าเป็นตาลดลงแน่ละล่ะเฒ่าเอ้ย โอ้ย บ่ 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 เฒ่าเอ้ย ทิฏฐิมานะเป็นตาพ่อลดก็ลดแน่เถาะเฒ่า ข้อยบ่เก็บหอมรอมริบเจ้า บ่ได้เป็นเมียเศรษฐีดอกซุมื้อนี่ พ่อเฒ่าเอ้ย คนเจ็บป่วยไข้ในเนี่ยบ่สบาย โรคเขาเจ็บป่วยก็ต้องรักษาอาการอยู่ในบ้านในเฮือน เจ้าจะมาเอาโรคข้อยไปไว้หน้าบ้านหน้าเฮือน ไว้ทางนอกหน้าระเบียง ลมซุมื้อนี่มันแฮงๆ เอ้า ลมพัดกลางนั่นกลางนี่ ลูกข้อยสิบ่ไหวแล้วแม่งตายซะติเฒ่า ข้อยบ่ทันอยากให้มันไปกับพ่อใหญ่สิทธิ์เด้อเดี๋ยวเนี่ย ยามมื้อเว็นเจ้านอนไส แม่นหยัง ยามมื้อเว็น ยามมื้อเว็นข้อยก็นอนทางนอกพุ้นละ คือบ่นอนในเฮือน เอา ข้อยฮ้อนเนาะ เนี่ย เจ้าบ่ย้านลูกฮ้อน ย้านลูกเอาติบัดนี้ อากาศมันถ่ายเทเด้ล่ะ นอนนอกซานก็ได้เฒ่าเอ้ย เอ้า พ่อเฒ่าเอ้ย เจ้าคิดได้จั่งใดเฒ่า อันคนป่วยมันสิฮ้อนปานใดก็มันอยู่ในเฮือนซั่นตั่ว เอ้ย บ่ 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 ข้อยเป็นหัวหน้าครอบครัวเด้อ เจ้าต้องเชื่อข้อยเด้อแม่เฒ่า เอา เว้าอยู่เดี๋ยวนี้แม่นจั่งใดก็บ่ยอม แล้วอยู่ได้กินก็ย้อนข้อยนี่เด้ เอา แน่ๆๆๆ จะเฮ็ดหยังบัดเนี่ย เอา ข้อยสิโจมออกไปนี่แหล้ว เอา ปาดที่โต จะมาโพดมาโพด แต่คันอย่าเว้า บ่เว้าซื่อๆ บัดโจมเอาลูกไปจ้อย ไอ้มันถืกใจเจ้าซะ มันผิดใจข้อยก็ซ่าง เจ้าเฮ็ดจั่งใดเจ้าก็เฮ็ดโลด เอาไปโลด จั่งซี้แม่ เอาไปโลด มื้อแลงนี่เจ้าก็อย่าลืมเด้อเฒ่าเด้อ ลืมหยัง เจ้าก็หอบที่นอนเจ้าไปนอนกับลูกทางนอกพุ้นละ อย่ามานอนในเฮือนนำข้อย คันมาเข้ามุ้งมาหาข้อยถือแข้งข้อยเตะขาดเกิ่งหมดละมื้อแลง ปาดทิโถ โอ้ มาเก่งแท้ว่ะ โอ้ย ลองเบิ่งโลดกับข้อยอะ ไป เอา ดีแล้ว ตามใจข้อยแม่เฒ่าเอ๋ย บัดนี้ข้อยสิอุ้มไปซะดอก มา มาล่ะ ลูกหล่าเอ้ย โอ้ย อึบ หน่อมา ขึ้นมาบาดนี่ พ่อสิพาไปนอนนอก คำเอ้ย นอนในเฮือนโพดว่าฮ้อน ไปนอนไข้อยู่ระเบียงเนาะลูกเนาะ คุณโยมเอ๋ย ส่วนว่าพ่อแจ่มเจ้าก็อุ้มกอดเอาบุตรตา ออกไปนอนในระเบียง แล้วเที่ยวหายาแก้ ก็มีนักกาละครั้งนั้น แน่นะ กล่าวถึงลูกชายหล่าคนเดียวของพ่อแม่ อาการเจ็บ นับมื้อ ส่วยอาการป่วยนับมื้อแย่ ทางสิแก้ดอกบ่มีนะ สิ้นแล้วละบัดนี้ สิได้ห่างห้ามเห็นละ เป็นพ่อเวรนำทาน มัจจุกรรมนำพ้อง น้ำตาคลอเต็มเบ้า ชีวิตต่อยังเยาว์ บ่น่าเลย บ่น่าเลย สิตายง่าย เสียดายเด้ ลูกผู้ชายบ่ทันได้บวชสืบสร้าง แทนเขาข้านำนมนี่นะ เสียดายเนียมและอมบุพชาติอยู่ในสวน เสียดายของทางมวลสิด่วนไกลไว้หาย โอ้ย มันเป็นต้นสาดแท้น้อ เสียดายหลายแต่ฝูงเพื่อนเด้ เฮือนใกล้กันเคยแล โอ้ย มันเป็นหยังคือเป็นจังซี่เนาะ บัดนี้เนาะ ความกำลังสิหนุนแน่นบ่เป็นนา สิป่วยพอ โอ้ย แม่จะเสียโตไปเด้อลูก นะ เสียดายก่อนกำมันมุงอันเตียงโต๊ะเบาะสะเปียง เสียดายจริงเสียดายคัก เครื่องของที่เคยสาย ยินแต่มันด่าให้เสียหน้าไหล ดอกว่าวจอม โอ้ว่า ผมเอ่ย ผมพ่อแม่คือเทพฟ้า ที่เฮาเอิ้นดอกเก้าเสือ แห่งนับวัน พัดแห่งเยินเดินคนที่ ไปคนทางหลาง สลายมาในหมดส่วน สิไกลกันเยิน เงินเอ่ยน้อ คือบ่เชื่อ ความ เท่านี้เนาะ มีกะเท่านี้แล้ว อันแน่วแน่ได้แก่ตาย พ่อแม่เอ๋ยนะ สิเป็นนายเป็นเจ้าหรือพระสงฆ์ ทรงคุณค่า เป็นชาวไร่เป็นชาวนา กะสิกรรมต่ำต้อย บ่มีหม่อมดอกมิ่งมอนนะ ต่อจากนี้กะสินอนแน่นิ่งแน่ละ คนสินิ่งบ่จากหัว คนสิที่บ่จากเจ็บ สิจีบไฟบ่จากฮ้อนเด อ่อนซ้อนเด ยินแต่มารดาคอย แม่มีลูกผู้เดียวล่ะ แม่จะอยู่กับไผ เสียงโวยโวย ปานนกเขาเจ้ามันอาล หอมชื่อว่าสังขาร แก้ให้กันก็บ่ได้ แก้ให้กันก็บ่ได้ ให้ก็ได้เท่าให้ อะไรให้นายมโนนะ ว่า โอ้ เวรกรรมจำต้องจาก จำต้องพาพ่อแม่เคยถนอม กินน้ำนะลูก เย็นคิดไปหัวใจยิ่งตมตอม บุญไม่พร้อม จำต้องยอมกับความตาย เสียดายเด้ชีวิตข้อยเนี่ย เป็นบ่าวแหวงความเอ็ดแตง จำต้องแยงสู่โลกหน้า เพราะบุญข้านี่บ่สงนะ ตลอดวันยันรุ่งแจ้งฮุ่งเสิงสาง อาการเป็นปางตาย ส่วนสนละวนหอน ว่าแล้วนอนดอกพินนา เขาในเฮือนหัวใจเหงา ในขณะครั้งนั้นองค์พระพุทธเจ้าเสด็จเคลื่อนว่าสู่เฮือน รัศมีสาดฟุ้งแจ้งฮุ่งให้สงสัย มาทะกุณฑลีเหลียวไปพบ พอพระโคกำลังจอง พอเขาเป็นใบ้ ใจอาธรรมขีดตะนี โอกาสเฮาจึงบ่มีสิได้ไปกราบไหว้ พระองค์เจ้ามาขยันนะ ทานก็บ่ได้ให้ เพราะบิดาบ่คือเพิ่น โศกของเฮาเหลือเกิน ที่ได้พ้อพุทธเจ้าองค์ลำก่อนสิตาย แต่ว่าในตอนนี้ ในตอนนี้ละ มือกำขวาและกำซ้าย เท้ากะยกบ่มีไหว สิไหว้องค์พระสัมมาศาสดาบ่มีได้ ลูกผู้ข้าเศร้า ลูกผู้ข้าเศร้าแน่นอน คันลูกผู้ข้าเศร้า ผู้ข้าจะลูกผู้ข้าไปบวชนำดอก สาธุ จังว่าสาธุ สาธุ สาธุเด้อ นะ ข้าขอเอาใจน้อมองค์ ทรงธรรมอันล้ำค่า ว่ามโนปุพพัง ขมาธัมมา ข้าเอาใจต่อต างดอกถึงแท้ ก่อนสิตาย เมื่อข้าตายวายสิ้น ให้ผินไปเทวโลก โศกขมีกะมื่นล้านได้พันพอ ขอพระคุณ เอาพุทโธองค์พระพุทธเจ้าเป็นนา งืดอัศจรรย์ ว่าแล้วหันใจปา บ่ลาสวงมโนกว้าง ดวงวิญญาณลอยไกลลาง ด้วยอาการสงบเงียบ เอิ้นสั่งแม่ขันแก้ว แก้ว ก็เลยได้ แม่นเท้าตายนั่นดอกนา ลูกหลานอย่าหลับตา มันตะกุนตะลี โอ้ย มันเป็นจังซี่เนาะ บัดนี้ล่ะ มืนตาขึ้นแม่ล่ะ กามแลเวร ลูกแม่เอ๋ย แม่นี่ เปรียบกันดังไม้ดอกลำเดียวใกล้ตาฟังนะ อ้าว บัดว่าเจ้าบ่ยัง ยามเมียมดหมอดเมียนนะ ไผสิเมียนดอกซอยหาม เมียนี่จะอ้อมกันบ่ได้ ไอ้กะบ่กันมีเสียงเด้ หนุ่มนะ เครื่องกาใจถึงสงสาร พ่อบ้องหาดอกหมอแก้มนะ เมียสิเลี้ยงเลี้ยงดูนานะ ไปเด้อน้อจังสิคือเกี่ยวข้า ยามเมื่อค่ำแลงมา เมียอยากปากกันอยากเว้า สิไปเอิ้นอยู่ป่าได้นะ แม่ใหญ่เอ้ย ไผผู้เปลี่ยนคือควาย บุตรตายไงบอกเนียมเนียมนะ เอาแก้จังใดจังพอทน โดนปานใดจังอยู่ได้ อดลองเว้าดอกเบิ่งดูนะ เอาโลกเพิ่นไปกันอยู่กำนะ ปาเสียตาเรียนหนังสือ ส่งจดหมายถึงเมือง โดดอ่านดูกันให้พร้อมนะ ยังสิมีวันพอนะ บาดปิดเทอมขึ้นปีใหม่นะ โอ้ย ข้อยสิเฮ็ดจังใด บ่มีวันสิพบพ่อนะ บ่ตายบ่บาดค่ำคืนนะ ตื่นขึ้นมายามเช้านะ ย่านนางเงา ยกคือต่อเด้อน้องนะ ย่านยืนงม อยู่คือวาย บอกไว้กว่าดอกเลสายนะ ตายกะเตย ละข้าวนี้คันบ่ตายเป็นผี คงตายเฟืองอีกตายหามนะ โอ้ย โพดเสียดายลูกไส้หลาย บ่มีความสิปากเว้าหลดเหงาเศร้าอังมานอมนะ ว่า โอ้ โอ้ ลูกที่รักของแม่น้อง จากแล้วน้อ ไม่มีวันกลับคืนมา รักสิ่งใดในเอ็นจะสู้รักบุตร รักลูกยา รักเย็นกว่าสิ่งใด โอ้ย น้อเมีย เสียงนางพามณีให้ พร้อมปานใจสิหลุดหล่นนะ โอ้ย มนุษย์เฮาสาวโซนสาง เรายืนอยู่อย่าง อยากนำพ่อผู้ขอเพียง เหลือแยงตัวกันนำสร้าง วางตาเกณฑ์ให้จีม นะ ดินตะฟังบาดฟังลง อาดปากสั่งน้ำปัดอันนะ ฝากชีวันกับลูกไว้มาตาย ซ้ำจังแม่นกำหนึ่ง เหลือใจเดิมลูกใส่ลำนะ สานต่อไปพบสิมอมให้มา เป็นลูกแมว โอ้ย เกินแม่ฮักแทนแทน เป็นลูกเมียทุกสา สานสิการเลี้ยงนะ มองเคียงยังนั่นละน้ำนะ กำเอ่ยว่าเวน โอ้โห อทินนาบุพกาพราหมณ์ พ่อใหญ่แม่ใหญ่เอ้ย ข้าแต่ไปหาหว่านหายาอยู่ตามป่า จนว่าค่ำแลงมา เทิงหนาวเทิงสั่นแม่ใหญ่ ไปหายาก็ได้ บ้า คือจั่งได้ยินเสียงไห้ เสียงฮ้อง เสียงโหนเนาะ อยู่เฮือนเนาะ บัดนี้นา อทินนาบุพกาพราหมณ์ ได้ยินเมียฮ้องไห้นะ ก็ฟ้าวแล่นเร็วไว เลยบ่ทันเห็นใจดอกเบิ่งลุมลูกชายน้อยนะ มาเสียใจเอ้ยเด้อนอข้อย บ่มีทางสิแก้ซอย มีลูกชายคนเดียว สั่งมาตายคันจากซ้ำ พออยากบ่อยละแมงนำนี้นะ คำเอ่ยคำ มาตะกุณฑลีลา พอหายาได้มา บ่ทันแก้ลดตาย ก่อนนี้เด้อนอ หัวอกของบิดร คำแพงเอ้ย กะลูกหลา สั่งมาฟ้าวกะด่วนตายนะ แสนเสียดายกะปานนั้นนะ ทั้งสงสารกะปานกัน บ่ทันเห็นหน้าลดตายง่าย อุ้ยเด้อนอ เหลือแฮงพอกะมุ่งหมาย สิฝากผีดอกฝากไข้ ไว้นำเจ้าดอกผู้เดียว คำเอ้ยนะ พอสิเหลียว นอดูนาง ลูกหลานเอ้ย มันคือเป็นจั่งซี้เนาะ คำเอ้ย โอ้ยเด้อน้อง ตอนแต่นี้พอสิเหลียวนอดูหน้า ไผเด้อน้อง จั่งสิคือแก้วอุ่นทนหัวเอ้ย น้อ ก่อนคำพ่อนี้เอ่ยนะ สังตำให้ว่าพ้องเอาดีน้อนะ ไผกะพากันเว้าว่าพ่อจิตที่ดอกเพียงของ ผู้บ่มองดูคักกะแม่นจริงดอกคือนั้นนะ นับแต่วันเจ้าเจ็บไข้ สาวายาหมอใด เหนือใต้ปอกาแลนคำเอ่ย โอ้ย ลมใส่ดินแก่นแก่น ก้นฉีดทางน้อจอกก่อน เที่ยววิ่งแม่นแล่นหาคำเอ่ยนะ แม่กะว่าแต่พ่อบ้า ว่าพ่อบ่หาหมอหา แต่ยามันกะพ่ออื่นมากะเสียแบ่งเน่ ยากขอเพียงไว้ถ้าเจ้า จึงบ่เอาเงินทองที่หาได้ออกใส่ใจ ลูกคำเอ่ย พ่อบ่อยู่กันเดียวดายนะ เที่ยวหาอย่างกะแลหวานนั้นตามบ้าน จนเมียขาเด็ดน้องนะ ไผสิว่ากะพ่อบ้าตี ว่าพ่อขีดตานี้กะจำเป็นนะ พวกปากเหม็นสอพอง เองคิดไปเองคือสามเน่ ลูกคำเอ๋ย ไผสิว่ากันพ่อบ้าขีดตานี้กะจำเป็น พวกปากเหม็นสอพอแล้ว แต่มันสิจะเว้าแหงคิดไปน้องปันแหงสาวนะ ลูกยังยาวมาตาย ก่อน โอ้ย โอ้หัวอกของแม่ดอนอาจสุชนผู้ผ่อนขอเบาเสร็จบ่ทัน นะ บ่น่าเนาะอยู่สัน เลยลูกพ่อที่แสนดี มาตะกุนตะลิว พดพ่อเสียดายเจ้านะ ลูกตายไปพ่อสิไปเนาะส่งเขาทุกๆวัน ขยันหมั่นไปส่งเขาทุกๆวัน บ่ให้ลูกยากแค้นนะ บ่ให้ลูกยากแค้นนังเคียงอ่อนแต่อย่างใดคำเอ่ยนะ ให้ลูกน้อย ให้ลูกคอยอยู่ห่มไม้ต้นใหญ่ๆใบดกหนาคำเอ่ยนะ ถึงเวลาพ่อสิไปจงให้มากินข้าว อยากกินหยังให้เจ้าเว้ากับบิดาเอ่ยอยู่กลางป่าเด้อคำเด้อ อยากกินหยังให้เจ้าสั่งพ่อเด้อล่ะเด้อ พ่อสิเอาไปขนไปให้สู่อย่างสู่แนวนั่นล่ะ สิ้นตอนหนาปลาตอนใหญ่ สิหาให้แม่นบ่ขืนดอกลูกหล่าเอ้ย โอ้ย อยากกินหยังให้เจ้าว่าเฮานะ กับบิดาอยู่ตามป่า พ่อบ่ บอกคืนกำบดตา ว่าแต่ลูกอยากได้สิหาให้แม่นบ่คืนคำเอิ้นเน่ เส้นแล้วละบัดนี้ ลูกพ่อกุณฑลี กำแพงเอ้ย คนดีสิห่างไกลไร้เวรนะ เดินคนทั้งยังคนเสียนนะ ผู้หนึ่งตาย ผู้หนึ่งเป็น นับแต่มื้อสิไกลห่าง โอ้ย ขอให้ลูกเดินทางไปคอยพ่อ อยู่ป่าไม้ไปคอยท่า อยู่โฮมไฮ่นะ เงินคำพ่อกันหาไว้ พ่อสิหาไปนำ ให้เขาทำเป็นถุงใส่กะโหลง ย่อยเฮาจงเอาไปใส่ สองคนเฮาดอกพ่อลูก บ่ต้องกลัวยากแค้น สนุกใส่อันใจกินคำเอ้ยนะ พ่อก็เก็บไว้แต่เจ้าหั่นล่ะหล่าเอ้ย หลดว่าอยู่ถ้าใส่เนาะคำเอ้ย ว่าก็ได้ เงินคำพ่อก็สิหาบไปนำดอก โอ้ย นายมนุษย์กันหูจิน สอบว่านินทากันเน่ อีกบ่ดนนานวันพ่อสิตามไปนำกลเน่ นาลุตนเด้ ลูกชายหลานเน่ ไปสาเด้อบุตตาไปแล้ว ให้คงอยู่นะตัวลูกเอ้ย เจ้าผู้ผัวดอกแก้ว คันไปแล้วนะ ให้อยู่ดีนั่นละเด้อนะ ลูกพ่อแม่ แม่เฒ่าเอ้ย แม่เฒ่า เฒ่าเบิดแล้ว บ่เฒ่าเบิดแล้ว โอ้ย ลูกชายเฮาตายแล้ว แม่เฒ่าเอ้ย ลูกชายเฮาตายแล้ว ข้อยวางสิ แม่เฒ่าเอ้ย บ่เฒ่าเอ้ย บ่มีลูกนำบ้านนำเมืองเพิ่นละล่ะเฒ่า ลูกผู้เดียวก็ตายหนีจากจ้อยเด้อ โอ้ย ลูกชายเฮาตายแล้ว ข้อยวางสิ แม่เฒ่า ข้อยสิเอาไปเผาจูดซั่นเด้ ไปผู้เดียวแต่ข้อยย้านไทบ้านเพิ่นยากนำซั่นเด้พี่ ข้อยก็สิบ่เอิ้นน้อง ข้อยก็สิบ่เอิ้นซั่นเด้เฒ่าเอ้ย อ้าว เจ้าเป็นหยัง เจ้าจั่งว่าจั่งซั่นล่ะบ่เฒ่าเอ้ย เอา ข้อยก็ว่าซั่นแล้ว ตามข้องเมืองข้องบ้าน คันแม่นมีคนตายต้องมีสงฆ์จูงออกก่อน ก่อนสิเอาขึ้นกองฟ้อนต้องมีพระสวดด้วย แนวนั้นจั่งแม่นข้อง ให้ไปบอกพี่บอกน้องมาซอยเมี้ยนซอยกันเด้อเฒ่าเด้อ ไปหาซื้อหีบซื้อโลงมาใส่บุตตาน้อย มันจั่งสิถืกซั่นดอกเฒ่า ไป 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 พ่อเฒ่าไป อ้าปากขึ้นนี่ จ๋าเว้าตั้งแต่เรื่องเสียเงินเนาะ เซา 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 แม่เฒ่า สิมนต์พระมาหยังแห่งหยังเดี๋ยวนี้หือ เอ้า มนต์มาเฮ็ดหยัง อย่าจะไปทรมานพระ แดดสิเผาทั้งฮ้อน แหนงสิเที่ยงเพียงเงินไว้ ทำท่านไปกะเสียเปล่าเฒ่าเอ้ย ข้อยสิเอาไปเผาตั้งแต่ผู้เดียวแต่ข้อย โอ้ย อย่าสะมาเว้าเรื่องสิเสียนี่ บ่มัก บ่มักว่ะ เอาปาดทิโถ ซื้อโลงมาใส่โลงละแสน โลงละหมื่น มันก็สิได้เผาได้ฝังถิ่มคือเก่าหั่นตั่ว แหน่งก็สิย่างไปเอาสาดอยู่ใต้ฮ่มบักขามอันเจ้านอนเว็นนั่น มาเปลี่ยนสาดผืนนี่ออกนั่น สาดนี่มันใหม่อยู่นี่ บ่แม่นข่อยสูนน่ะติบัด เปลี่ยนออก อาปาดทิโถ ตะลูกตาย ตะลูกป่วยเจ้าก็บ่พาลูกไปหาหมอ จนว่าลูกตายซะ มนต์พระซื่อๆ ก็บ่กล้าไปมนต์มาให้บุญลูก เจ้ามาโพดแท้ว่าเฒ่าเอ้ย โอ้ย เว้าอยู่เดี๋ยวนี้เจ้าสิเฮ็ดจั่งใด เว้าข่อยฟังเบิ่งกันนะ เอา ข่อยก็สิเอาสาดผืนเก่าๆ พัน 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 แล้วก็พุ้นแล้ว แบกข้ามท่งพุ้นแล้ว ไปเผาอยู่ผีป่าช้าพุ้นแล้ว ไปผู้เดียวนี่แหล้ว ไปเผาอยู่ผีป่าช้า เออ พระก็บ่มนต์ น้อยหนึ่งเด้อแม่เฒ่าเด้อ คนก็บ่เอิ้น บ่ พระก็บ่มนต์ คนก็บ่เอิ้น ปาดทิโถ จะมาโพดมาโพดแท้ เอาพระมนต์มา เออ เอารถไปฮับอย่างดี เออ มากินข้าวก็กินข้าวมาฟรี เออ เฮายังสิได้เสียเงินให้อีก แม่มันบาด ยังสิได้ใส่ซองให้อีกอยู่ มันก็ถืกความเล่านั่นล่ะแม่ใหญ่เอ้ย นั่นแหละ บาดนี้เอิ้นคนบาดนี้เฒ่าเอ้ย แต่ว่าเราก็จะมาซัวคักแต่ละ มันเนี่ย เปียงตั้งแต่บัดเพีย บัดกางเต็นท์เพีย น้อยหนึ่งก็หาแนวมาแก้แท้แม่ เออ เอามาจักขวดน้อยหนึ่งแท้แม่ น้อยหนึ่งก็เอามาจักขวดใหญ่หนึ่งแท้แม่ ลาบหมูลาบเป็ดลาบไก่ บาดนี้คันเฮียนเลาะๆ ข้างๆ เฮานั่นเฒ่าเอ้ย คันฮู้จักว่าเฮาสิเฮ็ดบุญมันสินอนเป็นติ เป็นหยัง เฮ้ย แต่ข้าวมันก็บ่นึ่งจักเทื่อตัวเดี๋ยวนี้ เอ้า คันยามเฮาเฮ็ดบุญหั่นน่ะ มาสร้างเว้าสร้างว่าแท้เนาะบัดนี้เนาะ ก็สิมาฝากท้องไว้นำเฮาเบิดนั่นแหล้ว เว้ากับเจ้ามันเว้าเสียสิบเสียห้า เว้ากับเจ้าบ่มีหยังดีเกิดขึ้น เว้านำคนรู้ เว้านำคนลวง เว้าได้ก็เสียคำเว้าถิ่มซื่อๆ เฒ่าเอ้ย ตามข่อยหั่นละ เจ้าเฮ็ดแนวใดเจ้าก็เฮ็ดซะพ่อเฒ่าเอ้ย เออ เจ้าเฮ็ดโลด ข่อยบ่ว่าเจ้าดอก ถ้าลูกป่วยเจ้าก็บ่พาลูกไปหาหมอ ถ้าลูกตายเจ้าเฮ็ดจั่งใดเจ้าก็เฮ็ดซะติล่ะลูกเจ้า เออ พ่อเฒ่าเอ้ย เออ แล้วก็อีกอันหนึ่งนะเฒ่าเด้อ แม่นหยัง คันเอาลูกไปเผาอยู่ป่าช้า เออ ก็ตายอยู่ป่าช้านำลูกพุ้นล่ะ อย่าจะขึ้นมาหาข่อยเด้อเฒ่าเด้อ มาแฮงเว้าจั่งซี้หั่นนี่ หือ ไปโลด คันข่อยตายเจ้าบ่ย้านติผีหลอก ข่อยบ่ย้านดอก เจ้าย้าน เจ้าบ่ย้านติเจ้าอยู่ผู้เดียว ข่อยบ่ย้าน มีแต่ข่อยสิหาผัวใหม่พุ้นละ โอ้ มีผู้เอาเพิ่นบ่ล่ะหั่นนี่ บ่มีจั่งใด เออ หาข่อยแหน่เด้อ แม่ใหญ่บ้านโนนขอนทอย ข่อยสิปาผัวมื้อเนี่ย เออ มีอยู่ดอกบักหนึ่งอยู่บ้านน้อย ผู้ใด อ้ายนี่ได้ยินเสียงมโหรีฟ้อนดีดีตั๊ว ว้าย เว้าบาปข่อยเด้อเฒ่าเด้อ บ่าววี หาเว้าไปตั๊ว ไปซะพ่อเฒ่าไปซะ เออ หางจั่งซั่นละ คุณโยมเอ้ย พอห้ามเมียเรียบร้อยแล้วก็อุ้มกอดเอาบุตรตา หาเสียแพนลำพันกายห่อดีก็เลยย้าย พู้นละขวมทงไวๆ ขวมหัวหน้าถึงไปป่าช้าทำกองฟ้อนเผาลูกอ่อน บอกลูกนอนอยู่ถ่าวันเสาร์พ่อสิมา โอ้ย เบิ่งดู พู้นน่ะ เห็นตั้งแต่ไฟลามไหม้หลักสะก่อน ย้อนยี่แยง ย้อนยี่แยงแท้น้อคำเอ้ย บัดว่าไฟไหม้แล้ว โตเจ้าจั่งบ่ยังแท้คำเอ้ย ถ้าพ่ออยู่นี่เด้อล่ะ มื้ออื่นสิ้นตอนหนา ปลาตอนใหญ่ ปลาคอโตใหญ่ๆ พ่อสิต้มมาสู่กินคำเอ้ย อยู่นี่เด้อ เงินพ่อก็สิหาบมาให้ล่ะเอ้ย ถ้าพ่อเด้อล่ะ หลังจากนั้นละทินนำบุพกพราหมณ์เผาลูกเรียบร้อยแล้วก็กลับคืนเมือไปบ้านของตนอยู่ด้วยความโศกเศร้าเสียใจก็มีนะกาละครั้งนั้น นี่นา จากกล่าวถึงมัทธกุณฑลีน้อยเนี่ย ยามเมื่อมอดมรณะ ได้เกิดเป็นเทวดาก็อยู่สวรรค์เทิงฟ้า มีวิมานทองแก้วสูงประมาณ 30 ยอดโสด ที่ผลที่นึกน้อมกันจอมเจ้าพุทธคุณ บุญกุศลที่ใจดอกใสเหลื่อมเนละ บุญที่ใจดอกใสเหลื่อม แก้วอ่อนพุทธังกูล ได้เป็นทุนติดตาม ทรงสนองถึงเท้าเน ตายไปแล้วบ่มีเศร้า มีวิมานเนานังบ่อึดอยาก อีหยังอาหารทิพย์ก็มากล้นเน อาหารทิพย์ก็มากล้นนะ นางฟ้าก็มากหลาย นะ ยามสิเหาะกะล่วงย้ายดอกไปที่ทางใด ขึ้นขี่ยนต์ยานบุญอุ่นกะใจไฟแก้ว บ่มีแนวเดือดร้อน สนุกกินสนุกนอน บ่เดือดร้อนดอกฮ้อนแฮง ฟังเสียงเพลงละเทพฟ้าหลังกอง เสพงานนะ อันว่าบุญบาปนั้น อันว่าบุญบาปนั้นเด้ เป็นของแน่บ่แม่นหลัก บาปมีจริง บุญมีคัก ดังพระครูเพิ่นสอนตานเด้ ผลศีลทานมีแท้ พุทโธเมนะโธ ธัมโมเมนะโธ สังโฆเมนะโธ เฮาเชื่อได้ดอกคักแน่ ผู้ทำบาปจะต้องแวะลงอบายลุ่มใต้ดอกหมองไหม้จีไฟนะ การเลื่อมใสองค์พระพุทธเจ้า หรือว่าตอนคำสอน มีผลดีแน่นอน เกิดผลานุจริงแท้ ขอแก่นรชนเชื่อดอกเครือก่อพุทธศาสตร์ อย่าได้ประมาทมาง จงทำสร้างแต่ส่วนดีนะ ในมื้อนี้กำฝ่ายมัทธกุณฑลี มีจิตใจเกษมสาร เบิ่งวิมานตะกันกว้าง งูขอดูแดนใต้ ชาวโลกานาทุเรศ สร้างแต่เหตุเดือดร้อน ปานนอนค้างอยู่แผ่นหินนะ ศีลบ่เอาธรรมบ่เข้า ภาวนาบ่จักจ่าย แย่งสิ่งดีกันบ่เว้นดอกเป็นนาเวทนานะ มองลงไปแต่ป่าช้า เห็นแต่ซากกองฟอน เห็นบิดาควรคราง ฮ่ำไห้ดอกทั้งเว้า พอได้หาเอาข้าวเน่ พอได้หาเอาข้าวของกินดีมาส่ง น่าสิทานให้พระสงฆ์อุทิศสาญาตินาม ยังสิได้เกิดพลังนะ หาพาเข้าไว้ป่าช้า เอิ้นลูกดอกมากินเน่ละ บ่ได้ยินคำสอนที่เพิ่นเทศนาอ้าง เดินผิดทางย่างผิดเส้นละ บ่มองเห็นคุณค่า หาพาเข้าไว้ป่าช้า มีแต่ฝูงกะมดน้อยสิยื้อแย่งกันกินละ เกิดเป็นวันมีแต่ให้โศกกัน เอิ้นหาลูกดอกมากินเน่นะ มัทกุณฑลี มากินข้าวเด้อ มาเสียงคุ้นๆ แท้น้อ ลูกหลานเอ้ย เอิ้นมาได้ 3 เดือน 4 เดือนแล้ว อีพ่อใหญ่แม่ใหญ่ หลานเอ้ย มากินเด้อ เกิดเป็นวันมีแต่โศกการเนี่ย เอิ้นหาลูกบุตรตา อยากเห็นตนอยากเห็นโต เฮ็ดจั่งใดสิเห็นได้เนี่ย เพิ่นว่าให้หนให้นำผีตายไร้ประโยชน์ อีพ่อเอ้ยนะ ให้นำหม้อกระเบื้อง ยังสิได้ขั่วมะขามนี่นะ อาสุชูนกะเนตรนามนี่ หาประโยชน์บ่มีนา น่าสงสารพระบิดาตานีแพงกะเป็นหาย บาดยามลูกตายไป เที่ยวเอิ้นหาอยู่ป่าช้า อยากเห็นหน้าเรียกหานะ คิดไปมาซ้ำกะว่ากะพ่อบ้า สำว่าพ่อนี่หลงผิด ผู้หนึ่งเหนือเมืองมิตร เฮ็ดจั่งใดสิเห็นของ เอาละ คันบ่ลงไปไขข้อง ความจริงแจ้งกระจ่าง พอสิเดินผิดทาง ในวันนี้สมมุติว่าเป็นมื้อเช้า วันใหม่อรุณไข มัทกุณฑลีสิลงไป ลาดพ่อคิงผู้เคยเลี้ยง จึงแปลงเป็นคือเขา มัทกุณฑลีดอกคนเก่า ไปรอพ่อกระแจ่มเจ้า เพื่อนสิมาส่งข่าว โอ้ ตกแลงสาวนะ เอ้ย ลูกหลา อยู่ป่าดงนั่นดอกเด้นะ สาล บัดนี้จะกล่าวถึงอทินนาบุพกาพราหมณ์ พ่อใหญ่แม่ใหญ่เอ้ย ไปส่งข้าวลูกสู่มื้อสู่วัน ไปหาเอิ้น ไปหาเอิ้นปานใดก็บ่เห็นลูกมากินข้าวจักเทื่อ ก็เอาตั้งแต่ผักข้าวนั่นล่ะไปวางไว้ อันใดดีๆ ก็ไปวางไว้ ฮ้องเอิ้นปานใดก็คือจั่งบ่ได้ยินเสียง คือมิดซีรีแท้น้อ ไปหาเอิ้น ไปหาเอิ้น อยู่ตามดงเจ้าพงป่า อยากเห็นหน้าบุตรตาเอิ้น จนคอสิแหบแห้ง อยากเห็นหน้ากะบ่จางนะ นอนละเมิดปันผีข้าว นางจำเอาอยู่คือไก่ ไปส่งข้าวยามใด ลูกบ่กินกายจ่อย อันคอยได้กะทอคอยเอ้ยนะ หรือแม่นลูกอ่อนน้อย สั่งพ่อบิดาบ่รักษาเวลา จั่งบ่มาดอกกินข้าวนะ เว้าพื้นอย่าพื้นหวาน พ่อคือหาจนว่าอ่อนเด้น้อง โอ้ย จนว่าหัวเขาคอนสัวสิได้แต่ละต้นดอก จนเปียอ่อนเพลียนะ เมียก็ได้ตั้งแต่ให้ ว่าบ่จ่ายน้อเงินตาฮับหมอรักษาฟรี ฟรีกะบ่อนใดสิไปเอิ้นแน่ มันเอาเงินสาซ้ำค่าเดินทางกล่าวอีก ไผสิเสียสละให้มันให้ได้กะว่าใครนะ มื้อนี้อยู่กะบ่อนใด สิไปเอิ้นกะบุตรตา เตรียมปูปลากะแตงของเอาไว้ จะต้องไปคันให้พ่อห้อง บ่วันใดกะวันหนึ่ง เอ้ย จะต้องไปให้ถึง จะต้องไปกะให้พ่อคันสารแล้ว จั่งสิเซานะ ตื่นขึ้นมาตั้งแต่เช้าดอกก่อน ไก่บ่ทันขัน ขยันไปขยันมาบ่ห่วงเลย เอ้ย คันทางลางเอ อยากเห็นตัว อยากเห็นนาง ลูกเอ้ย มากิน กินข้าวเด้อ อยากเห็นตัว อยากเห็นหน้า บุตตาตัว ได้เว้าต่อ มัตตกุณฑลีเอ้ย ให้เฝ้ามาหาพ่อ พ่อได้มาส่งข้าวมากินพร อย่าอยู่นานนี้นะ น่าสงสารเอาเหลือหาย เอิ้นลูกชาย จนเสียงฟ้าว ลูกเอ้ย ลูกเอ้ย โอ้ย เสียงแหบแล้ว เอิ้นลูกก็ได้ โอ้ย น่าสงสารเนาะเอาหาย เอิ้นลูกชาย จนเสียงเอิ้นฟ้าวแน่ เอิ้นจนว่าปากฟ้าวมา คำมาหลอกปาสา น้ำตาย้อยนะ ว่ายาวลูก โอ้ย เอ้ย หนอ มัตตกุณฑลีเอ้ย มา เข้ามาลูกหลา มากินข้าวเด้อ โอ้ย ไปนำโคกนั่นโคกนี่ ฮ้องจนว่าเบิดเหี่ยเบิดแฮงก็บ่เห็น โอ้ย ขึ้นโคกหนึ่งก็เห็นนกแกนแวน ขึ้นโคกสองก็เห็นนกแกนแวน โอ้ย หินไตแต่นกแกนแวนแท้หนอ ขึ้นโคกสาม โคกสี่ โคกห้า เห็นแต่หน้านกแกนแวน โอ้ย มานายนกอันนี้แท้เนาะ โอ้ย ลูกก็บ่เห็น เอ้ย ลูกเอ้ย มากินข้าวเด้อ พ่อนี่เอาข้าวเอากับมาให้เจ้ากินลูกหน้าเอ้ย มีกับข้าวห่ออาหารฮ้อนๆ มาต้อนรีบแล่นไว เจ้านั่นไปอยู่ไส พ่อมาหาทุกมื้อทุกวัน คือบ่เห็นหน้าเห็นฮอยจักเทื่อน้อหล่าน้อ คือบ่ได้ฮอดกิน รีบมากินข้าวน้ำ พ่อมาแล้ว อย่าหนีเด้อลูกเด้อ ในคราวนั้นมัตตกุณฑลีน้อยนามหน่อเทพบุตร หยุดฟังเสียงพระบิดาเฮียกขานว่านเอิ้น เอิ้นให้มากินข้าวฟังสำเนาสงสารดี จึงแปลงเพศทันทีมีรูปร่างดังเขามาเฮไห้อยู่ป่าไพร ได้ยินเสียงพ่อไห้ก็ไห้ตอบคือกัน ยืนกอดอกครวญครางโอดโอยทั้งโอย เสียงโอยโอยอยู่ในดาวบ่พอข้าวกะพอพอ น่าสงสารเด้น้อ พ่อมาฮ้องเฮียกเอิ้นอยากเห็นหน้าลูกชาย ขาย่างใหญ่ปากกะเล่าโอดโอย เสียงโหยหวนครวญครางอยู่ป่าไพรในดาว ก็มีนะกาละครั้งนั้น ในคราวนั้นพราหมณ์และจอง มองไปอยู่ในป่า เห็นตั้งแต่กุมารามายืนกอดอกฮ้องไห้ มองแล้วก็ชื่นใจ เห็นตั้งแต่กุมารามายืนกอดอกฮ้องไห้ มองแล้วก็ชื่นใจ แม่นไผเด้น้อนั่น มาคือมัตตกุณฑลีบ่าลูกชายเฮาแท้ละว่า บ้า มองเบิ่งไปเบิ่งมา ทั้งหน้าทั้งหลัง คือไปเบิดตลอดเกลี้ยง อันเสียงเว้าผัดแห่งคือ คำเอ้ย เจ้าผู้คำตอนตื้อแม่นทุกข์โศกแนวใดหนอ อดพ่อไขคำจ๋าบอกพ่อมาเดี๋ยวนี้ แม่นเจ้าอยากได้หยัง เจ้ามาฮ้องไห้อยู่กลางป่านี้ กุมารน้อยเอ้ย พ่อพราหมณ์เอ้ย เดี๋ยวนี้ข้าพระเจ้า มีเรือนรถล้อทำด้วยแท่นทองคำ แต่หากยังแนวเดียวคือบ่ทันได้มีล้อ จักสิหาเอาล้อทางใดมาใส่ ถ้าหาบ่ได้แม่นตายถิ่มกะส่วนยอม ผู้ข้านี่เป็นทุกข์ย้อนพ่อล้อรถบ่ทันมี โอ้ จึงได้มาเฮ่ฮ่นอยู่ป่าไพรในดาว คือจั่งพ่อพราหมณ์เห็นนี่ล่ะ บ่แม่นของธรรมดา ต้องมีฮอดรถทองคำพุ้นตั๊วนี่ เอาจั่งซี้ซะเฒ่าเอ้ย บ่ต้องทุกข์อุกขันดอก ล้อของมันมีหยังบอกพ่อมาสิหาให้ เจ้าอยากได้ล้ออีหยัง ล้อแม็ก ล้อยางมิชลินติ หื้อล้อทอง ล้อแก้ว ล้อเงิน ล้อคำ มีเบิดนั่นล่ะล่ะ พ่อสิหาให้ เจ้าสิเอาล้อหยังคำ พ่อใหญ่พราหมณ์สิขันอาสาหาให้ผู้ข้าเบิดสู่ล้อที่ผู้ข้าอยากได้ว่าติ แม่น พ่อหาให้แม่นบ่ขืนดอก แต่ว่ารถของข้านั้นทำด้วยแท่นทองคำก็จริงอยู่ดอกพ่อพราหมณ์เอ้ย ล้อแนวใดก็บ่ควรที่สิเอามาใส่ ผู้ข้าอยากได้ล้อเพียงสองอันที่กากัน คือหนึ่ง ผู้ข้าอยากได้ล้อพระอาทิตย์ สอง ผู้ข้าอยากได้ล้อพระจันทร์ สิเหมาะกันกับรถที่ก่อแปงโดยทองแท้ เดี๋ยวนี้นั้นข้าบ่มีทางแก้ บ้องใดก็บ้องเป่า จึงได้มานั่งเจ้าร้องเฮ่ฮ่นอยู่คือท่านเห็นนี่ล่ะพ่อพราหมณ์ บ้า มาสั่งเว้าสั่งว่าแท้ เด็กอันนี้มันเป็นเด็กบ้าติหือ มีที่ใดเนาะว่าห่าบ่กินควายตู้ กูเกิดมาออกจนเฒ่า เฮาเกิดมาออกจนแก่ ตั้งแต่ลอดท้องแม่ มืนตาดูโลกนี้มาแล้วกะว่าโดน มีคนใดเขาสิไปอยากได้เอาพระอาทิตย์กับพระจันทร์มาเฮ็ดล้อรถนั่นคำเอ้ย หือ เจ้าซังเป็นบ้าแท้ โอ้ย แล้วบ่แม่นเว้ากับคนดี มันเว้ากับคนบ้าตั๊วนี่ ห้วย ซังเป็นแท้ นี่นา พ่อใหญ่พราหมณ์ว่าผู้ข้านี่เป็นบ้า ผู้ข้านี่โง่ ก็เป็นบ้า ว่าติ ตั๊วเนาะ ก็โง่ตั๊ว ไผสิไปฮ้องให้เอาพระอาทิตย์กับพระจันทร์ได้ มันผู้ใดสิไปเอาได้ นี่ อย่าบอกไปทั่วหลาย นะ เพิ่นว่าหมองูนั้นสิตายเพราะงูกัด นักปราชญ์ตายเพราะของวัด ดอกลื่นของพระคมตาล แมงเม่าบินบนฟ้า ลอยเวหาเฮือนแม่ ในที่สุดไปบ่พ้นคดีมุมปาก อึ่งย่างนะ แนวว่าเสือกะอึ่งเฝ้าเอาความเว้าข้าเจ้าของนะ คิดอยากฮ้องกะสิฮ้อง คิดอยากฮ้องกะสิฮ้อง บ่มองเบิ่งกะเยื้อมโต คิดอยากฮู้กะสิฮู้ บ่เบิ่งตัวเองบ้าง สังวรหิงดูทรง ดูสูง เจ้าของแน่ เจ้าของโง่กะแท้แท้ บ่ต้องพออ่านวิจารณ์นะ เพิ่นว่างูทำทาน งูเหลือมอ้อ งูจงอางตายย้อนหอกไม้ไผ่นะ จากไผโง่ดอกกว่าไผ น่าอยากหัวบ่งับแข้ว คันฟังแล้วคิดอยากหัวนะ เดี๋ยวนี้ข้าพระเจ้าฮ้องห้ำเอาพระอาทิตย์ เฮฮอนเอาพระจันทร์ เพื่อกระทำยังลอง ตัวท่านนอกับตัวข้าสองคน เฮาผู้ใดโง่ พระอาทิตย์มีตนโต พระจันทร์มีตนโต ข้าพระเจ้าอยากได้ ไผสิโง่ดอกกว่าไผนะ พ่อพราหมณ์เอ๋ย ท่านนั้นฮ้องห้ำไห้ หาสิ่งบ่มีตอง ไผโง่งมดอกเกินไผ ให้ไล่เลี้ยงกระดูนาง อันบุตราของท่านตายไป บ่คือ พอต้นโตหยังกับปนปีท่านมาให้คิดอยากเห็นนะ ท่านนั้นเป็นคนโง่หรือผมโง่ให้ลองคิด ไผบัณฑิตไผคนพาลในอันต้องเอาไว้ ท่านนั้นเฮหนให้นำคนตายบ่เห็นรูป สรุปผลเบิ่งก่อนหน้าไผสิว่า ไผสิว่าดอกกว่าไผนะ พระอาทิตย์ลับขอบฟ้า พรุ่งนี้โผล่ขึ้นมานะ กลับมายังโลกากะส่องแสงขึ้นเขา เฮาสองคนผู้ใดบ้า อดลองจาดูอีกเทื่อ ท่านั้นเสียกะอ่อนแต้มคะแนนหน่อย แค่ 0 เองนะ ข้านี้บริบูรณ์ด้วยคะแนนเต็ม 100 เปี่ยม ข้าได้พูดเทียบเทียม ให้ท่านฮู้เหตุข้อ ข้านี้พอแล้วไปยังนะ เลือกยังบ่คิดพอ ขอเชิญต่อเถียงมานะ ข้าปัญญาเจ้าของเอง แม่นผู้ใดสิมาแก้ละ ลองเบิ่งแม่คันใด วินิจฉัยดู ข้าเอิ้นเก่ง นักเลงเจอ นักเลงจะต้องพังไปหนึ่งข้าง สาแล้วจังสิเศร้า นะ พ่อพราหมณ์เอ๋ย คำพูดข้าพเจ้าของท่านไผมีผลเนละ ท่านนั้นเป็นคนเขาของพานผสมโง่ ท่านนั้นเป็นคนบาง อดลองจะดูอีกเทื่อ ท่านนั้นเสียกะอ่อน แต้มคะแนนน้อยนะ แม่นแค่ 0 นั่นดอกนาง บ่แม่นเสียท่าเด็กน้อยแล้วบ่ บาดนี้ อันเจ้านี่ฮ้องฮ่ำไห้เอาพระอาทิตย์ แต่ว่าพระอาทิตย์กับพระจันทร์นั้นมีตนมีโตแม่นบ่ แม่น อันพ่อนี่ฮ้องฮ่ำไห้หาสิ่งบ่มีโต คือฮ้องไห้หาคนที่ตายไปแล้ว จังซั่นล่ะ ไห้ปานใดก็บ่ฮู้คืนโค้งกลับต่าวคืนมาล่ะว่าติ ถูกต้องแล้ว ห่วย บัดนี้นะ ถืกแน่บ่ โบราณเว้า ปลาหมอตายเพราะปาก ขี้คร้านคากตายย้อนโป บักพร้าวน้อยดอกงุ้มไว้ ออกบ่ไหว นะ ว่าตุกขายเขาแห่งโก ว่าตุกงามเขาแห่งของ ว่าเจ้าของคันเก่งกล้าเขาห่างท่าแกนกะยุง ว่าโตสูงเขาพันยง ว่าโตโยงเขาพันโยง ว่าเขาหนาโตหังมืดกันแปดด้านนะ อยากอายบ้านกะแล่นหนีนะ โอ้ยเด้หนอ มาเสียทีเด็กน้อย พอปันโดนกะทอนงองนะ คิดบ่ออกซอกบ่พอน ตัวห่างบาดตั้งแต่ตูมนะ คิดว่าเขานั้นโง่ ตัวห่างโง่เต็มประดา อยากอายหมากะยังไคกว่าสิอายกะเด็กน้อย คะแนนเขาเต็ม 100 ของตัวสำไขหาน สิเอิ้นว่าอาจารย์กะยังบ่ คันกะเอิ้นสิขานเว้าว่าต่อรองนะ เฮาสองคนอยู่นี่ข้านี่โง่จริงๆ ท่านเอ้ย บ่มีลิงมีลายอ่อนคะแนนเสียแต่แหมแน่ โอ้ยเด้หนอ ขอแถมมือกันสองโป้ ว่าโตดีเว้าความแม่น เฮานี่ให้กันโศกแค้น เพราะความเว้าดอกแหงโตนะ เอาเป็นนางเงือดอัศจรรย์เฮา นั้นเรานั้นเป็นคนหลง เพราะว่าปัญญาโป่งแน่ เว้าบ่ดูตามาตาเหลือ จังเสียท่า เธอนั้นมีปัญญาวิเศษดูเจ๋งแต้มนะ โอ้ยเด้น้อเฮาขอแพ้บ่อาจเถียงนะ เฮานี่เพิ่งรู้เรื่องในเรื่องของความตาย หญิงหรือชาย บัดยามหมดบ่อาจโง่ขึ้นคง เฮานี่หลงจนตาฟ้า จนละปัญญา จนหน้ามืด เปิดบ่เห็นเขียดอีหมอน มุมได้ถืกแต่หอยนะ เฮานี่เป็นผู้น้อยปัญญาอ่อน อุ้มมือยาสะถือคนเมายาสูบ สาคนบาหังเอมนะ ข้ามาหิวนให้น้ำบุตตาผู้ตายจาก เปรียบดังทารกน้อยประสงค์ได้หน่วยพระจันทร์นะ คนที่ตายไปแล้วนั้นบ่อาจเต้าขึ้นกลับ นับแต่วันสิเลือนลับกันเจิดจางเย็นจอย ดูแลกุมารน้อยท่านดับไฟกองบักใหญ่ โอ้ โอ้ โอ้ย ออกจากใจผู้ข้าได้ข้าขอเอิ้นว่าท่านครูนะ เฮาเพิ่งรู้เหตุเรื่องความเป็นไป บัดนี้ไฟโลกีออกจากใจคันหายแล้ว ท่านนั้นเป็นแนวนำเสื้อเครือก่อดอกโพงเผา หรือแม่นเทพเจ้ามีนามว่าปุรินโท ว่าอัศจรรย์เด้เกิดมาบ่เคยพ้อ ขอโกนาไขแจ้งแถลงการให้ทราบเรื่อง เฮาอยากฮู้คันเหตุเรื่องคันจาเว้า เอ้ยแถลงนั่นละนา ว่าคำเอ้ย สงสัยแนวใดก็ถามมา บ่กันละพ่อพราหมณ์ โอ้ย หนอ ยับมาเบิ่งกะนา ยับมาเบิ่งกะนา ลูกเอ้ย หล่าเอ้ย กุมารเอ้ย ยับมาใกล้ๆ พ่อ ยับเข้าไปแล้ว เจ้ามาคือจั่งมัตตกุณฑลีลูกของพ่อแท้ละว่า บ้าย เบิ่งทางซ้าย เบิ่งทางขวา เบิ่งไปเบิ่งมา ก็จะมาคือคักแท้ แล้วแม่นเจ้าเป็นผู้ใด พ่อใหญ่พราหมณ์ สงสัยว่าผู้ข้านี่เป็นผู้ใดว่าติ แม่น บ่ต้องสงสัยดอก แม่นเป็นผู้ใด บุตรที่ท่านเผาในป่าช้า คนนั้นแม่นโตเรา ท่านคร่ำครวญถึงไผส่วนเราเป็นคนนั้น ก่อนสิตายใจยึดมั่น จิตยึดมั่น กุศลกรรมที่ได้ก่อ ตายแล้วเหาะขึ้นชั้นฟ้าไปเป็นเพื่อนเทพยดาจั่งซั้นละพ่อพราหมณ์ เศร้า เศร้า อย่ามาสมาต้มมาตุ๋นพ่อ แต่ว่าแม่นช่วงแจ้ง 18 มงกุฎตินี่ เฮ้อ บ่า เห็นว่าหน้าตาคนคือกันมันก็มีอยู่หลายอยู่ดอก อยู่ในโลกนี้หั่นน่ะ คันว่าแม่นมัตตกุณฑลีนั่นน่ะ บ่เชื่อดอก พ่อบ่เชื่อเป็นเด็ดขาด เบิ่งเด้อ มัทกุณฑลีสิมาเกิดเป็นเทวดาอยู่เทิงสวรรค์ได้จั่งใด เขาคือจั่งว่าคนเฮ็ดบุญ สร้างบุญสร้างกุศลพุ้นบ่แม่นติ เขาจั่งค่อยสิได้ไปเกิดเทิงสวรรค์สันฟ้า บัดมัทกุณฑลีลูกพ่อนั่นบ่เคยได้สร้างบุญสร้างกุศล บาตรก็บ่ได้ใส่ ศีลก็บ่ได้รักษา ภาวนาก็บ่ได้สร้าง มันสิเอาผลศีลผลทานบุญหยังเด้ไปเกิดอยู่เทิงสวรรค์เดี๋ยวเนี้ย พ่อพราหมณ์เอ้ย เจ้าบ่ต้องสงสัยแนวใดจักอย่างดอก ตอนที่ข้าพเจ้าเจ็บป่วยจวนสิตาย พระโคดมเสด็จกายผ่านเฮือนมานั้น ข้ามีใจกระสันเหลื่อมยกพระองค์เป็นที่เพิ่ง ว่าพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ อำนาจรำลึกน้อมถึงคุณพระพุทธเจ้า บัดตายแล้วสู่สวรรค์จั่งซั้นละพ่อพราหมณ์ ปาดโธ่ ปานนั้นติเดี๋ยวนี้ บ่ต้องใส่บาตรก็ได้เป็นเทวดาติ บ่ได้เข้าวัดเข้าวาก็ได้บุญติ บ่ได้รักษาศีลก็สิได้เป็นเทวดา เกิดอยู่เทิงสวรรค์ติเดี๋ยวเนี่ย จิตดวงสุดท้ายสำคัญต่อพ่อใหญ่พราหมณ์ ติ จิตเตสังกิลิฏเฐ ทุคติปฏิกังขา เมื่อจิตเศร้าหมองทุคติเป็นที่ไป จิตเตอสังกิลิฏเฐ สุคติปฏิกังขา เมื่อจิตบ่เศร้าหมองสุคติเป็นที่ไป โอ้ แสดงว่า รำลึกนึกถึงคุณพระพุทธเจ้า ตายแล้วสู่สวรรค์จั่งซั้นละพ่อ ก่อนสิใจขาดปั๊บ เฮาเคยเฮ็ดหยัง ทำสร้างความดีหยัง ให้ระลึกนึกถึงคุณงามความดี แม่น เฮ็ดใจผ่องใสก็สิได้เป็นเทวดาติ แม่นบ่ จั่งซั้นละพ่อพราหมณ์ โอ้ คักคักคักอีหลี อัศจรรย์อีหลี บ้า คันแม่นมัทกุณฑลี พ่อเอาข้าวมาส่งได้กินบ่ลูกเอ้ย พ่อเอาข้าวมาส่งซุมื้อซุเว็นจั่งซี้ บ่ได้กิน เอามาวางไว้ขุมเจ้านี่ ได้กินบ่ เอา คือสิบ่ได้กิน คือจั่งเห็นเบิดซุมื้ออยู่ มีแต่ฝูงมดน้อยเยื้อแย่งกันกิน สักกุณากานกผู้สิกินแทนให้ นี่ ผู้ตายไปกินบ่ได้ เพราะผิดคำเพิ่นสี่บ่ง จะต้องทานให้พระสงฆ์อุทิศสาหยาดน้ำ ยังสิได้ส่วนผลาต่อพ่อพราหมณ์ เป็นจั่งเป็นนั่น พอเห็นเพิ่นไปวัดจั่งซี้ เพิ่นก็ไปวางไว้ธาตุกระดูกแหน่ วางไว้หั่นไว้นี่แหน่ ไว้ให้ผู้ตาย แสดงว่าผู้ตายบ่ได้กินตั๊วซั่น แม่น อันข้าวเฮาวางไว้หั่นน่ะ แม่น โอ้ ต้องไปทานให้พระสงฆ์ กรวดน้ำไม้ทานไป เนี่ย พระสงฆ์ก็สิบ่ให้กินคือเก่าติหั่นนี่ มันสิเหลือให้ลูกติหั่นนี่ พระสงฆ์เพิ่นเป็นเนื้อนาบุญ เป็นไปรษณีย์บุญ เมื่อเฮาไปทานแล้ว เฮาก็กรวดน้ำไม้ทานอุทิศส่วนบุญส่วนกุศล ผลาอานิสงส์ก็สิสำเร็จแก่ญาติที่ล่วงลับดับขันธ์ไปจั่งซั้นตั๊วพ่อพราหมณ์ โอ้ เป็นจั่งซั้นว่าติ แม่น ปาดทิโธ มาเป็นตาอัศจรรย์ยิ่ง พุทโธธรรมอันประเสริฐ บัดนี้พ่อสิรำลึกนึกน้อมถึงคุณพระพุทธเจ้า สิเซาขี้ตะหนี่เหนียวแล้วล่ะ สาธุ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ สิเซาขี้ที่เหนียวแล้วล่ะเด้อหล่าเด้อ สาธุ เอาหล่าแบมือมาบัดนี้ โอ้ย เอาแบมือมาเฮ็ดหยังพ่อพราหมณ์ เจ้า พ่อสิทานนำเจ้าจักบาทหนึ่งหล่า พ่อเซาขี้ที่แล้ว สิทานทองคำนำบาทหนึ่ง บ่ ว่าติ ทานเงินนี่แล้ว ฮะ พ่อสิทานเงินนำลูกจักบาทหนึ่งซั่นเด้หล่าเอ้ย เอาไปไว้แต่ซื้อกินนำทางเด้อลูก จั่งใดก็ดีก็ขออนุโมทนาให้เจ้าเด้อพ่อพราหมณ์เด้อ สาธุ ที่เจ้าลดละความตระหนี่ที่เหนียวแล้ว ญาติพ่อโยมแม่ผู้ฟังอยู่ทางเฟซบุ๊กไลฟ์สดตอนนี้ กดแชร์กดไลค์ไปเด้อโยมเด้อ ฟังนำกันเป็นนิทานธรรมบท สิอนุโมทนาให้พ่อเศรษฐีเด้อบัดนี้เด้อ ผู้ใดอยากส่งดาวมาถวายก็ส่งมาถวายได้ ส่งดาวบ้านดอนติ นี่นะ คันจั่งซั้นเด้ ข้าขอโมทนาน้อมเนละ ที่ท่านสวงหายเมานี่นะ ข้าขอโมทนาน้อมที่ท่านสวงหายเมานะ แล้วยึดเอาพุทธคุณขึ้นใส่เสียนเวียนตาอ่าง ต่อแต่นี้ท่านเป็นหวังที่มีแค่ ท่านเป็นแหที่มีโรคผิดหรือทุกข์ก็รู้แล้ว ข้าขอยอว่ายอดคนนั้น นะ ตั้งต้นตั้งดอกแตนนี่ละ ธัญญาที่แพงหลาย ตายบ่เอาไปนำ กะหมู่สมบัติล้วนเด้ มันพาสนละวนโยง ทานไปนำเก็บไว้แน่ เอาไว้แก้บาดป่วยไข้ ทานไว้กะเพียงบุญนะ เก็บออมทุนไว้ชาติหน้า บาดหามรณะ กุศลแก้ว สิสู้ซอยรักษาศีล กะเติมด้วยพระไตรแก้ว ว่าเติมนำนี้นะ สิพาเฮาดอกข้ามน้ำโอคาแอ่งกันดาร ทานนั้นเป็นบันได สิไต่เมือเมืองฟ้า เอารูปเพิ่นมาหน่อยพี่แม็ก เอารูปหลวงตาชิดมาแหน่ ทานนั้นเป็นบันได สิไต่เมือเมืองฟ้า ศีลเป็นอวะแก้วสะเพตา กะลอยลองตาด พระฟ้องละลอกขึ้นกะเบือนข้ามตะฟังจนละ สร้างกุศลเอาไว้ท่า เพิ่งเวลาหมดโลกโลกา มนุษย์บ่เที่ยงสนั่นเปลี่ยนละ ตายแล้วดินถมนา สาขาไหลสิได้อยู่ องค์เอกพอสาพันยู เพิ่นได้ตรัสบอกให้ มีสองแพร่งได้แบ่งทางนะ จั่งว่าข้อที่หนึ่ง ยามเมื่อขันธาตุหมาง คันอยากย่างในทางดี อย่าขี้เหนียวเกินคุณ สร้างกุศลเด้อเอาไว้ละ ข้อที่สอง คันอยากไปในทางชั่ว บัดยามตายดอกมิตรมี บ่ต้องสร้างดอกความดี สร้างแต่ความชั่วร้าย บัดตายแล้วกะมืดมนนะ โอ้ย เสียงคือแหบคักแท้เนาะ บัดนี้เนาะ เป็นตาแล้วเรื่อง ละหว่างดีกับชั่ว ท่านสิย่างออกทางใด ท่านสิไปในทางดี หรือสิไปในทางชั่ว อย่าสะมัวเมาไห้นำคนตาย บ่เข้าท่าเสียน้ำตา แล้วบ่แล้วตนเจ้า ป๊าด มาเขียมคักแต่ถ่ายรูปแหม นี่ติเพิ่นเอิ้นว่าอันนั่งธรรมาสน์ ธรรมาสน์คือดอก สาเล อยู่ สาธุ ขอส่งวิญญาณจักก่อนได้ไหม เอา สมรัก บัดนี้ก่อนสิถวายกัณฑ์เทศน์เนาะ ให้เพิ่นเอิ้นดวงวิญญาณซะก่อนจักหน่อยเนาะ จั่งค่อยสิส่งวิญญาณ เอา โตเพิ่นอยู่นี่อยู่ดอก บ่ต้อง โอ้ย แล้วนอนยิ้มเปื่อยๆ อยู่ในเฮือนลาวพุ้น ปิยะโต ชายะเตโส นะ คงฮู้จักกันดีกว่าสุคนนอกเมิดเที่ยงนะ พาดปากเคียง ยามเย็นเดิมนะ มาเสียดายคันคิดฮอด ปัดผากหลอดมาตำผ้า เมื่อหวนพ่อได้ห้ามหอนนะ ปาดผากเหหินป่าวอนนะ มาคิดฮอดดอกเหียลาย ปาดผากคนผู้ตาย มาคิดเห็นน้ำตาย้อยนะ ผีคิดหลายหรือคิดน้อย แล้วแต่ใจผู้หาความนะ โอ้ย ขึ้นชื่อว่าความโศกหนอ เกิดจากสิ่งที่รักใคร่ ผู้ใดพร้อมจังสิเห็นนะ ในตอนนี้เอาละฮอดวังเนียนนะ นอกอินปองเป็นกองการ เอิ้นวิญญาณหลวงพ่อผู้เพิ่นไป ให้เพิ่นมรณาน้อมนะ ฟ้องคนโยมผู้มาล้อมนะ อย่าเจ้าเสียงให้ตั้งเที่ยงแน่เด้อ ญาติพี่น้องตลอดเที่ยง ให้เพียงพร้อมความกระจาย อ่านพระเวียนทางปะรำพิธีเพิ่นได้ตกแต่งไว้นะ ได้ธูปใส่ ได้เทียนใส่ บูชาอาตมาสิไขกอด แจกทานหวานเอิ้นนะ สิว่าเตินเชิญทานนะ ดวงวิญญาณในโขงอวย ดวงวิญญาณหลวงพ่อวิสิทธิ์จักกะธัมโม ผู้เพิ่นหมดหมอดมวย กะหวังเพิ่งดอกเพิ่งเฮานะ หลวงพ่อเอ้ย อันตอนนั้น คงสิอุกอังเอา บ่อยากจะตายบ่เดิมน้องเอ้ย โอ้ แต่ก็จำน้องเป็นละ อันเลขนี้บ่มีได้นะ ซาเหลือโอ้ย ต้องเจอพร้อมนะ บ่วันใดก็มื้อหนึ่ง ถึงก้าวกามจะต้องพอนะ บ่มีแล้วพอสิฟื้นนะ หลวงพ่อวิชิตจักกะธัมโม ไปบ่กลับละบ่ฟื้นนะ นอนบ่ตื่นนิรันดร์กาล เสียนสงสารเนนบ แสนสงสารดอกเดียน้อยอยู่บ้านใด จง ฟังบางนะ คือว่ามื้อนี้นั้นนะ ญาติธรรมกำลังสร้างมหาทนแจกวาน หลวงพ่อเอ๋ย ธรณีทิพย์ทานนะ ทะยานไทยจงซอยงา จั่งว่าสาธุ สาธุ สาธุ ดวงวิญญาณหลวงพ่อวิสิทธิ์ จากกระทำหมดนั้นนะ อยู่ทางใดกะเลวญา หลวงพ่อเอ๋ย แม่นสิอยู่ฟังฝากกะตามท่อนจงคอยมองนะ เมื่อนี้ฝูงพี่น้องนะ กำลังหว่านกระจายของเด่น นะ ให้เจ้ามาลองรับส่วนกุศลดอกทั้งขาย คิดเห็นดี มาเด้อ หลวงตาวิชิต จักรธัมโม มารับบุญรับกุศลเด้อ คิดเห็นเขาตั้งแต่เกมนะ ตอนเจ้ายอยังเป็นสองเด่นนะ เคยอาศัยใส่เพียงหวังเพิ่งเองเจ้าของบ่อยนะ หลวงพ่อวิสิทธิ์เอ้ย ตั้งแต่ยังอยู่นำด้วย การงานบ่กันก็มาจิตฮอดเนียน เคยตักบาตรทุกวัน เคยจังหันอยู่สู่เศร้าแต่คราวกี้ดอกก่อนหลังนะ การคิดไปคิดมาหัวใจญาติธรรมมันหลอดอยู่สังมังนะ การแน่นอ้างในช่วงกันบ่มีวันสิยินการเสื้อว่าตายสลายล้างนะ เปิ้นหลวงพ่อวิสิทธิ์เอ๋ย แม่นวิญญาณหลวงพ่อข้า อยู่ทางใดกาแล้วยา หลวงพ่อเอ๋ย แม่นสิอยู่ฟังฝากกะตามท่อนจงคอยมองนะ ว่ามาเด้อ มาเด้อ มาเด้อ หลวงตาวิชิตเด้อ มารับบุญรับกุศล โอ้ย น้อพ่อ จั่งว่ามาถอนนะ มาฮอดดอน เจ้าอย่าคม มาฮอดน้ำอย่าได้เว หลวงพ่อเอ๋ย มาฮอดดอนปากคา มาฮอดบาปาแต่อย่าเวเล่นดอกโยเสยนะ อย่ากะเศร้าโอ้ลาวอังเ เกยนะ การยินนานปะนาดองเดโนนะ อาเจ้าหลงหนทางให้รับฟังน้องเสียงนี้ สร้างสิไลลืมเทียม ศาลากะเปลี่ยนเป่าเดโน โอ้ย ตั้งกุฏิกะสิเศร้า ตอนเจ้าได้ด่วนหนี ญาติธรรมอยู่นี่ สิคิดต่อแม่นทางใดหลวงพ่อ แสนอาลัยอาวรณ์เจ้าด่วนไปไว้หาย อาลัยเด้ แสนอาลัยอาวรณ์ยิ่ง ชีวิตจริงมาปั้นแต่ง หลวงพ่อเอ้ย ให้กว่าบทการแสดง เวียนอย่าลอยลวงแล้ว ตนเจ้าให้ด่วนเถิงนะ เอาละในเด้อตอนนี้ ความเว้าบ่อนอวสาน ขอเทศน์ส่งดวงวิญญาณ หลวงพ่อพระอธิการวิชิต จากกระทำโมงให้เปิ้นเอาตนกลับ แล้วเต้าคืนสวรรค์ฟ้า ในตอนนี้ดวงวิญญาณก็ได้มาฮอดถ้ำเขตถิ่นภูมิสถาน บัดนี้ก็สิส่งดวงจิตวิญญาณ หลวงตาวิชิต จักกะธัมโม ให้เพิ่นเอาตนกลับสู่สวรรค์แดนกว้างพุ้นละ บัดนี้เอาละจบบทขอ แห่งเว้าไปแห่งอ่อนสอน หัวใจฮ้อนอยู่อย่างยังนะ บุญกุศลต่างๆ ดวงวิญญาณได้สมหมายกะมาดมุ่งกะเบิดแล้ว ขัวสุนแนวนะ แต่งกองการเพิ่นได้รับเบิดแล้วนะ ตามเจ้าภาพอำนวยการ ขอเทศน์ส่งดวงวิญญาณ ให้เพิ่นเอากะตนกลับจากโลก คนไปพุ้นเอากองบุญเจ้าภาพให้ เอาพละเจ้าภาพทานไปกุนเกื้อเบิดสุอย่าง ว่าไปดีหรือ ดวงวิญญาณแต้มไปสู่ทาง ทางไฟฮ้อนหน่วยอบาย ขอให้ดวงวิญญาณจงได้ขาดอกเคลื่อนย้าย ขึ้นไปสู่แดนสวรรค์อันเป็นแดนแวววาว ถิ่นสวรรค์แดนกว้าง บ่อนใดเป็นตาแนม บ่อนใดเป็นตาจ้อง เป็นตาดู เป็นตาแนม เป็นตายังตาอยู่ อาหารกินเบิดทุกหมู่ มากด้วยของขันทิพย์ ล้นในสุขล้นเนีย ลืนประมาณนั้นละนางนะ ดวงวิญญาณ หลวงตาวิชิตศรีไพร จักกะธัมโมเจ้านี้เอ่ย ไปเสด็จ ไปกันอยู่สันเนมนะ สวรรค์บ่อนอันแสนสุข อันตรายภัยทุกข์ยากสมีมากวนในมวล ยินสวรรค์เหลือเลิศวิไลยศย้อย ไปซะเด้อ อีพ่อเอ้ย มวลหมู่อัปสรน้อย หน้างอนเงียนฟ้อนแอน แสนสนุกเลิศล้วน ฝูงเทวันเทพฝ่ายนำปอง อยู่สุยามนะ หลวงพ่อเอ้ย อยากกินข้าวอยากกินน้ำนะ บังเกิดแต่งขึ้นมาเอง เป็นน้ำสมภารเพลงม่วนพระดอกกองการ ญาติโยมท่านไปหา ญาติพี่น้องท่านไปหา ทุกที่ภาระตีจัง บ่มีดอกเคียงหอนเน จังว่าไปโน้นโน้นไปถอนนะ อย่าข้าหวังอาวรณ์ลูกชายเจ้า พี่น้องเจ้า อยู่ทางลุ่มนะ เบิดทุกจุ่มนะ เบิดทุกสุมให้เพิ่นสุขคันยิ่งล้นคือกับเจ้านะ ผู้สิไปนั่นละนา ดวงวิญญาณหลวงตาวิจิตรจักกะธัมโม เจ้านี่เอ่ย ไปซะเด้อ นิมนต์ไปเด้อ โอ้ย หลวงพ่อเอ้ย ญาติพี่น้องก็มาส่งเบิดทุกผู้ทุกคนนั่นล่ะ ว่าไปดีเด้อ ขอเชิญไปกะอยู่สันนั้นเทียมไกล พ่อพระอินทร์พุ้นเด้อนะ หลวงตาชิดเอ้ย กันมีทุกข์กะให้สิ้นหายจากทุกข์กันไปเสีย หนีขึ้นเมือเมืองบุญอยู่วิมานหอแก้ว อย่ามีแนวเคียงอ่อนนะ อานาทรจากยัง โอ้ย บุญกุศลที่ญาติโยม ลูกหลานเจ้าได้สร้าง ญาติพี่น้องเจ้าได้สร้าง ให้นำอยู่ดอกซอยสูงนะ ขอให้ท่านดอกภูมินะ เสวยทิพย์อันดลนาน สุขสำราญ เกษมสันต์ตลอดกาลเลือกกาบอย่าด่วนจุติง่าย ลูกทั้งหลายพี่น้องเจ้าทั้งหลายสิขอหมายจิตตั้งอธิษฐานเกตใส ละเกิดในชาติใดๆ ขอให้เป็นพี่น้องเจ้า ขอให้เป็นญาติธรรมของเจ้าตาพองเฒ่า สัวสิวันนะ จนกระทั่งว่าได้ดอกเข้าสู่เมืองนิพพานนะ อันวงวานเครือก่อจังได้จบกะลงเสียนะ ขอทวินคุณแก้วสามประการให้อยู่ทรงแน่เด้อ ด้วยเดชะอานิสงส์นี้ ที่ลูกหลานทำเตียนนี้เป็นที่ดอกเคียงหมาย ซึ่งว่าสิ่งชั่วร้ายอย่ามายองมายี บาปเวรผีแสนมานกะเหมือนคือกองล้าน อย่ามาพัน อย่ามาตอง อย่ามาซอง อย่ามาซองแน่เด้อ แน่ อย่ามาเยี่ยม อย่ามายอง อำนาจไตรรัตน์แก้ว คุณคำให้รักษาเด่นนุ่งนะ ตลอดทุกกะทั่วหน้า พี่น้องท่านที่มางาน จงสำราญเกษมสุข ทุกข์ภัยอย่ามากลัว ให้ผีกลัวเกรงย้าน มันกำกะยำดีเหตุความทุกข์กันโศกเศร้า อย่ามาต้องให้เก่าหมอง เอาละเนาะพี่น้อง กันถึงบ่อนอวสานนี้ ขอส่งดวงวิญญาณ หลวงตาวิจิตรสิไปตาวคืนสวรรค์ กว้างว่าขอลาเด้อ ลูกหลานญาติพี่น้องสุคนเด้อ ส่งหลวงพ่อมาเด้อ บัดนี้ หลวงคำเอ๋ย ญาติพี่น้องทุกคนเอ๋ย เจ้าทำบุญสร้างกุศลทานหาพ่อแน่เด้อ ตักบาตรและญาติน้ำนะ อย่าลืมถิ่มดอกวัดวานะ หลวงพ่อผู้ที่ตายไปแล้วนั้นนะ บ่มีไฮ่นาสวนกันค้าขายง่ายมือ แม่นบ่มีพอดี มีแต่อาศัยคำนะ คันบุญกรรมเอ้ย ตั้งแต่เก่า โอ้ย อีกหมู่ลูกและเต้า กับทั้งญาติพี่น้องนะ ทำบุญสร้างดอกส่งถึง ลูกญาติพี่น้องทุกคนเด้อ เอ้ย ยับเข้ามา มานี่ ยับเข้ามาแล้ว หลวงพ่อเอ้ย ยับเข้ามา มานี่ ยับเข้า มา อย่าสะห่วง อย่าสะใยเถิด หลวงตา หลวงพ่อนี่สิสั่ง สั่งโลด อย่าให้ของ อย่าให้ขาดเถิด นะ ยับมานั่งใกล้ใกล้ พอสิได้ดอกสร้างลา นะ โอ้ย ก่อนสิจากไปนั้นนะ มาเป็นห่วงคันน้ำลาย โอ้ย เอ้ย นะ อ้าว ตายเป็นผีกะนึ่งน้ำนะ ละตายเป็นผีกะนึ่งน้ำ กะห่วงหลายแต่ฝูง นะ อ้ายฮักหลานเด้อ หลานก็ให้ฮักอาเด้อนะ น้องก็ให้ฮักพี่เด้อ พี่ก็ให้ฮักน้องเด้อ ให้เว้าของปองดองกันเด้อนะ มีแนวใดปรึกษา มีแนวใดปรึกษา อย่าด่ากันกวนชาวบ้าน คนเสียนินทาเพิ่นว่า หลวงตาหลวงพ่อนี่บ่อยู่ นะ ตุลูเอ้ย ลูกแก้ว พี่น้องแก้ว ขอลาแล้วผู้สุขคน นะ ต่อแต่นี้บ่เห็นตัว บ่เห็นหน้า นะ บ่เห็นหัว บ่เห็นตา เหลือไว้แต่รูปถ่ายเด้อน้อย นะ บ่เห็นตัว บ่เห็นหน้า บ่เห็นหูเห็นตา เหลือไว้ตั้งแต่ซื่อดอกโยมเอ้ย โอ้ย คือไกลกันแท้ละน้อ มาไกลกันแท้ละน้อ ปวดทำไมว่าคิดแฮงนะ คันคิดถึงหลวงพ่อนั้นนะ ให้มองดูคันรูปถ่ายแน่เด้อ มีความหมายระลึกไว้บัดไกลแล้ว ย้านแต่ลืมนะ โอ้ย เพิ่นว่าใกล้มื้ออื่น สิไกลทอปมมือเดิม พี่น้องเดิมนะ เพิ่นว่าใกล้มื้อ สิไกลทอ จริงก่อย ไกลมื้อเล็ก ไกลมื้อน้อยดอกไปจ้อย แม่นบ่เห็น คันหลวงพ่อนี่ตายไปก่อน หลวงตาเอ้ย ตายไปก่อน สิไปขออยู่สวรรค์เด้อคำเด้อ พี่น้องเด้อนะ ญาติโยมเอ้ย พวกหมู่เจ้า คันไปโลนในแต่งบุญเอาไว้นะ หลวงพ่อจิต หลวงตานี่สิไปของทางนะ สวรรค์ทองของอยู่ ไปซะเด้อหลวงพ่อ บ่ต้องห่วง บ่ต้องใยหยังจักอย่างจักแนวเด้อ นะ ขอลาเด้อ ลูกแก้ว พี่น้องแก้ว ญาติโยมเจ้า ไปดีเด้อ เสียงหางบ่คืนนั่นล่ะนา บัดนี้ถึงเวลา เทศนาอำลาจาก จำใจจำต้องฟัง จำต้องจากฝูงคุณโยม อายุให้ยืนนาน วันนั้นนานให้สดสี สุขาบังเกิดมี พละดีสู่คนเถิด นี่เฮมนา เทศนาว่าสุดสาว ว่าไปยาวกะลาอ่อน อีกเวลากะมอจันต้องหามองบ่อนสิเศร้า นา ขออำนาจพระไตรรัตน์เป็นฉัตรตั้ง ขอทุกท่านจงพิญญา สโมสรเจริญยิ่งสิ่งปรารถนา สาธพรเกียรติขจร เรื่องยศปรากฏกลาย โอ้ย เสียงมาแหบคักแท้เนาะบัดนี้ แฮงเดิกแฮงเสียงแหบ แม่นสิ่งใดที่ตั้งมั่นในดวงจิต ขอสำเร็จจงเพิ่มพูนบุญกุศล แม่นศัตรูหมู่มารผ่านพาจร จงผ่านพ้นแล้วดลสุขทุกเมื่อเทิน สวงสะเดือกะยุ่มเท้า เศร้าสะเดือผู้ไข้ป่วย ถืกสะเดือผู้ซื้อหวยรวย สะเดือผู้ข้าเจริญมาอันเนนะ ครัวสู่คนนั้นดอกนาง สาธุ สาธุ นะ สาธุ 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 ขออนุโมทนาญาติโยมผู้ฟังอยู่ทางบ้านเนาะ ตอนนี้ก็เป็นเวลา 4 ทุ่ม 56 นาทีแล้ว จักหน่อยก็สิ 5 ทุ่มแล้ว ถือว่า หนึ่ง สอง สาม ให้ญาติโยมได้สดับรับฟังเต็มที่ ก็ฝากกดไลค์กดแชร์เด้อโยมเด้อ ผู้ใดอยากส่งดาวมาให้ก็ส่งมาได้ อนุโมทนา สาธุ สาธุ อนุโมทนาทุกท่านทุกคน ให้นอนหลับฝันดีเด้อญาติโยมทางต่างประเทศ ญาติโยมทางจังหวัดต่างๆ ของประเทศไทยที่ติดตามก็ฝากกดไลค์กดแชร์ ผู้ละหนึ่งไลค์หนึ่งแชร์เด้อ สาธุ อนุโมทนา สาธุ เอาปัจจัยมาถวายเพิ่นบัดนี้ ตัวแทนแม่มูล กับคุณยายมันคุยโพ เอาตะกรุดมาให้แน่ ของดี แชร์ไปแล้วเนาะ แชร์ไปแล้ว มีจักคนแล้วนี่ เอาแขนๆ เลย ของดี เหลือนี่ บัดนี้รับพรเด้อ บัดนี้รับพรเป็นสิริมงคล ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอวังก็มีด้วยประการฉะนี้แล